Aduh，燒水無？恁多人講，好食啊！恁好食，今日了無食？了，出來煎糖辣。啊，老師了。強勢了，佢乜到。這面貴了，比較垃圾好食啦。這keripik好難食啦，一包2000盾。啊，強啊！龍哥，Tampalak senggol你terus。該賣米个荷蘭書个人來聽佢。賣米个荷蘭書个人啊。自家愛聽聽到恁个人來，無聽到賣米个荷蘭書个人來講。對啊，自家愛聽啊啦。自家毋愛聽人，𠊎阿龍親毋愛聽人啊。𠊎聽到恁人真人來啊，厲害人𠊎聽佢啦。𠊎毋愛聽到該賣米个荷蘭書个人啊。你知賣米个荷蘭書啊，kawan？有米毋較放到啦。Jadi拿去巴塱啊，拿去巴塱个教荷蘭書樣个啦。你分明你幾擺啊？𠊎阿龍啊啦，𠊎阿龍親啊啦，𠊎毋愛聽人啦，𠊎聽到真靈个人來啊。𠊎阿龍親來聽啊，愛聽到个天下第一个來啊。𠊎阿龍親來聽，聽你个射鵰英雄个來啊。𠊎嘛來聽這樣个人，啊，三把桶个歇到哎，不離空來嘛。你有聽講，你有做麼个？Paling佢講，自家拍个兩窟死男，兩條草，一條草也有無拍个人。叫巴郎愛當美人啊，愛當美無打緊啊，有到美个下，愛該你間巴郎愛當到美，該美佢看準。看準啦，哪煮一兩缸，該四缸啊啦，叫哪看你應該點个高蘭樹高啦。這係天天落个正常个人來。自家聽到个正常个人啊，你還有得到經驗啊？若你較經驗了，自家曉尋鐳啊。該像講好笑个啊。念佢做開生死分𠊎看。念佢做開生死分𠊎看啊，樣啊。你也malam minggu啊？你𠊎阿龍先立，你識聽𠊎老婆samping你滴滴嘟嘟啊？係啦。該menandakan啊了，恁樣个公啊了，都係恁樣个婆啊；恁樣个親啊了，都係恁樣个討啊，性交啊。恁樣就好啊，該無家己無pendirian hidup个人啊，該毋曉做kepala rumah tangga个人啊。該無prinsip个人啊，該無masa depan个人啊。雖然𠊎阿龍先養𠊎老婆，𠊎老婆先𠊎samping你講話啊，係啦，毋係啊。該下無pendirian个人啊，無prinsip个人啊。該樣个人你看，佢等下大事情佢無本事處理哇？佢等下生死啦，佢等下又大生死樣，又無生死，佢無本事處理啊！佢等下牽个老婆去啊，該話入去做群啊呀，無用來對啊，龍千。啊，一間pondok子都無本事做个人啊！一間pondok子都無本事做个人啊！該間公家業个屋，老人放下都還係个大个人啊！𠊎兩班時聽該樣个人，該樣个人𠊎聽到，𠊎聽到佢啦。𠊎等𠊎知道吧？該佢樣樣个人啊！因為𠊎自家佢一樣个人嘛，該樣還無聽佢樣啊！啊，老人放下間老屋殼還在買个人啊，還在地動係啦。𠊎屋𠊎買，愛當六七八條，愛三四八條，四五八條啦。你𠊎麼儕敢講𠊎？該係無能力个人咯。無能力个人啊，係無老人放下去搞就無忒啦。吂知會大橋下睡到个人啊，毋知會大橋下睡到个人啊。跳過四下公講欲恁樣凶梆梆。跳過四下公啊啦，一餐飯都一光尾都還人分佢煮，無人分佢煮咧，本身佢無食飯啊。恁多人講，啦啦啦啦啦啦，啦啦啦啦啦啦。有人，人乜係酒，酒都還吂食酒啊。該一張梳化凳都還賣下來，還人買分佢，還人來賣下來，你哪裡想个？張凳都還賣下來，你哪？啦啦啦啦，啦啦啦啦啦啦，啦啦啦。Jangan, jangan mai. 讀真个先，𠊎讀真真个恁樣啊，jangan hina, jangan，做𠊎 HP layar爆了，你看無會真个對出來个啊。Dia mau minta sama orang itu pakai mai, bukan pakai muka kamu. Napa kau berantem? 啊，恁樣𠊎講你kawan，恁樣𠊎講你，佢這毋係講masalah痛个生事喎。Ya. Tetapi sesungguhnya今晡日𠊎juga毋係佮你urusan ya。𠊎毋係講你berantem啦，你啊你講麼大雞掰話，你你講麼大雞掰話啦，你啊你得麼大雞掰得了你乜知哦喂。𠊎juga毋係佮你urusan，ya。𠊎juga毋係佮你urusan啊。Tapi𠊎佮佢生事，你berantem啦，你得麼大雞掰啦，你得麼屌你乜啦。你笑係無啦？你juga，你juga得麼大雞掰啊，你得啦，得麼屌你乜知啦。𠊎跟講佢，佢跟講𠊎，tanam atau買東西，買東西，講自家个屋atau自家老婆，佢開始樣講𠊎跟。Jadi𠊎講轉佢跟，𠊎毋會salah。𠊎講佢个人家討論个，佢討論memang佢乜用个面。你問𠊎，𠊎都毋會berantem。Tapi你行𠊎翻回轉你，回轉你。𠊎佮佢講話，做麼你啊，你得哪，你會恁痛哪樣哪？你得麼屌若姆知無哪？得若姆會屌。啊，你還得个，你還會个，𠊎會，你還用个，你還寫个，𠊎會應你。你還得个，𠊎會應你。你還得个，一樣回答你，一樣樣回答你啊！麼事情𠊎毋敢hadapi哎。還頭那對你啦。啊，你得个。著無啦？𠊎講你佢會著無啦？你啊，𠊎kan juga毋係佮你生事人，𠊎跟家己个生事，家己个生事，tetapi你會試著恁痛𠊎講佢个，berarti你kan尖單頭个人，berarti你kan毋netral个人，你啊你得𠊎，sama juga你摎打理𠊎樣形啊，你打理麼得麼大雞掰到哪？佢得掉若姆个樣，得好𠊎得去掉若姆啊！出戰了啊！你出戰了啊！你愛出戰了啊！你愛應該講好好个，不要講，拿刀刀出來簽个啊，拿刀刀出來貼个，出來殺个啊！走落去，點解你komentar咯？今日𠊎同你講壞話，該佢常常會分𠊎罵。叫南巴拉頭鐳毋係用𠊎面啊，memang毋係用𠊎面。佢毋係用，佢毋係用𠊎面啊。該毋係𠊎事情呢，佢問𠊎會恁痛，哦係。Sedangkan𠊎同南巴拉，𠊎會講南巴拉，南巴拉會講，𠊎个juga毋係𠊎事情，你會恁痛呢，樣啊。你講麼大雞掰哪，你講麼得麼大雞掰掉若面到哪哈？該你知道你應該你無來尋𠊎無？𠊎2萬條分你下啦。𠊎2萬條退步啦。著無啦？到該𠊎一退步，𠊎都咩ilmu kebal咩？咩東西？Tampalak ilmu kebal silat aja enggak masuk。該其實忒飽，念佢來對𠊎，念佢來對𠊎啊，kawan。該其實忒飽啦。佢講佢kebal，啊，這世界上無有kebal个，無有个話咧，入去喊𠊎割，喊𠊎剁，別割死人無，毋係割死人無salah𠊎啊，無講落暗間，毋落暗間呢。這世界上人無个話來，一山山高啊。Di atas langit masih ada langit, di atas gunung masih ada gunung, ada kawan. 這世界啊，佢講麼个？頭先佢講啊，佢講麼个？佢講，𠊎講，佢講真講壞，花姐啊，講壞廟下龍，過了還有隻阿姆了哈，有隻安到阿姆了。Jadi，𠊎講，kalau係講你啦，你係講壞佢話，terkecuali你識中國个鐳人啦，你怕講壞佢。該佢本來你本20零條人啊，你先講壞佢啊哈。Jadi𠊎，佢講𠊎啊，你這个modus，𠊎落醫院無个bekas。Bekas，係講人家operasi有个bekas啊。係講你愛看啊，你愛看啊，𠊎可以分你看，tapi𠊎嘴不出來，你愛錢佢無啦？你兩公婆錢𠊎嘴無啦？𠊎不出來分你看，看到有个bekas operasi个memang有啊，講啊，个dokter帶去，jadi𠊎不出來，你兩公婆錢𠊎嘴無，係哪樣係啦？愛無錢啊？愛兩公婆錢啊，愛你本來錢啊，你本來錢啊，錢阿龍个嘴啊。愛無啊，樣个啊？Ya，啥？今日𠊎愛搞笑咯啊！用𠊎modus毋來哦，jadi𠊎騙出你兜無？來。Bilang嘴巴龍，咩？Kan operasi，該只有kan，𠊎kan電腦hernia，hernia kan。講後尾有人發現講，分人个bukti setidaknya有一滴bukti，分人看見練了後，都割了後啦。該割掉若姆子啊！𠊎講你聽，割掉若姆子啦！𠊎掉若姆啊！Tapi𠊎分你看啊，愛你眾人愛知，𠊎不下出。你兩公婆就愛錢𠊎嘴啊，係講有時有个bekas operasi樣啊，有時啦。係無？無𠊎可以，𠊎頭那分人來拎佢樣啊，割佢啊。自家kan敢死隊人kawan。在日本裡班个啊，自家日本裡班个啊，敢死隊啊，從自打就從尾都還有刀个啊，用个刀刀尖个啊，刀殺个啊。Batang satu jilat hak lonfut。係無啦，kawan哈？佢kan講𠊎modus騙鐳，無人啊，無人過人曉分𠊎鐳。𠊎有个毋係你社會，在社會上你這media你討sumbangan个。該个佢講𠊎啊，該全部佢講好笑个啊。講𠊎愛去馬來西亞開刀，𠊎這樣現在，這樣生死个兩萬四去到馬來西亞開刀。Jadi, Tampalak, 3A SKW龍哥。還毋記得人啊，kawan。佢屋忒遠，係佢屋啦啦哩啦。佢門鎖，𠊎都還係點開來啊。𠊎都還出手衝个啊。乜像這樣，隻愛打麻辣个死唐人樣，係𠊎好驚。這隻打麻辣一隻樣个死唐人，唐春唐春个死唐人樣，𠊎好驚。哼，你乜包攏死人啊！本該連人个都還無驚啊，乜有你隻打麻辣。本該連人啊，𠊎都還袂驚啊。Paling你hadapi一開生世界，你喊若老婆咯，喊若老婆去對佢咯，喊若老婆啊，企出去該大路脣个不能咯，你講阿仔啊，你講屌若姆膣啊。呀。這樣形个，這樣死豬啊，這樣sampah。𠊎講，有个dasar來，無个dasar，𠊎毋敢講啊。講麼个哦？佢講，自家拍無兩條打个無一滴男。你做分𠊎看，你做分𠊎看啊，你做分𠊎看，𠊎正曉重複你啊。屌若姆膣，你5、6年買幾擺生死，你有無做个人啊？一條錯一日還無幫个人啊！𠊎就係講佢無聽了，該群該十四路了，係講毋係打死免打笑了，無人佢無聽可以囥老虎啊！ Udah berapa botol了，龍？𠊎正食酒啊！無，今日𠊎心情memang過樣个啦。𠊎心情今日啊，memang愛食哦。過有semangat啊，樣，這係sebenarnya𠊎毋講，哎，兩班罵話，主要𠊎笑，今晡日𠊎罵到恁有頭，恁落力，樣得笑恁有補，樣得。𠊎樣會樣形咯，𠊎biasa無，𠊎人biasa係講，𠊎心情好好的。𠊎講話講出來話話，啊，神，啊，過有生得santun，過有生得menghargai，過有生得樣形無，喊到kemanusiaan樣形啦。但𠊎心情無得，𠊎講話memang樣，啊，為得𠊎去到，為𠊎得樣。該到自家試著錯都無驚，無驚乜大膣屄。你乜大膣屄好無愛驚啊？Tampalak udah mau di, dia nggak kerja 3 tahun. Makanya, kan,講話像講啊無个話啊。Selalu講佢錯手啊！𠊎屌若姆講，你錯手，你跟人家鐳，你還賺佢20零條，或者鐳，啊，或者，啊，還，苗下龍个鐳40零條，你還賺佢。正來講壞人，哪樣啊？你講恁多啦，你講到恁多啦，佢𠊎都屌若姆啊！你恁樣講operasi生死，你還佢講，𠊎應該小李都兩班，兩班，發姐都兩班很，發姐都兩班，毋係好人都兩班，兩班。若姆膣个壞人啊，毋會講壞人啊，好人毋會講好人啊，毋會講壞人。你記得kawan，个壞人啊，正毋會講壞人啊。Berarti个Tampalak係毋係好人了。該本了佢分20條鐳人啊，20零條个就會有啊，到陣今本日欲分佢講壞啊。該這下該本了佢40零條鐳，到陣今本日欲分佢講壞啊。Berarti該係壞人啊，壞人正毋會講壞人啊，樣形啊。講𠊎無都算來啊，jadi因為到該本日，𠊎个operasi啊，operasi後啊，無分人看啊。該若姆咧，若姆還生了，𠊎屌了若姆，人可以看啊。𠊎屌了若姆，𠊎若姆不屌了啦。係若姆還生，你會屌了若姆啦。啊，你看啊，看你兩公婆愛切𠊎嘴啦，切了你又看啊。好。剛剛講出來都無selamat，哎，這種人話，𠊎毋使有个講好好个呀。你都欠手啦，還無欠手啦。你買米糕荷蘭手个人啊，𠊎毋使有个講好个。你種通春通春个死通人啊。這邊咯，𠊎盡驚佢。𠊎驚若命嘛無恁多啊，毋係𠊎驚你，𠊎驚若命咧無恁多啊。錯个啊！你有麼資格啊？你有麼資格好看？你有麼資格好看𠊎客人啊？啊，若姆還生啊，屌若姆，屌了，屌了了，屌了若姆，若姆不屌了樣啦，屌了啦。啊，你兩公婆了，你看啊，你兩公婆愛偷看、偷扁、偷錢啊，該錢財啊。係話，所以話，𠊎有無目的，根本你對前看，就分佢姆人死了，樣佢姆人會講啊，𠊎有無目的，根下到咁牛來的，多多人殺時間，tetapi佢敢出樣个鐳無用現个下。過了𠊎帶个到帶你，你有幾多鐳好賠𠊎名字，樣个老𠊎都个rumah sakit kerja sama，你有恁樣个鐳好賠个rumah sakit無个下？Kalau你無恁樣个鐳好賠个rumah sakit，berarti Anda itu sudah mencemarkan nama baik rumah sakit itu yang bekerja untuk pasien, yang menyembuhkan orang-orang sakit. Berarti kamu itu dah mencemarkan nama baik rumah sakit aja. 敢無啊？你敢賠無啊？你有个鐳好賠無啊？你本事賠个rumah sakit个鐳無啊？你死𠊎一lapor你敢死死啊？𠊎敢，𠊎到𠊎燒燒𠊎敢lapor佢哇？剛剛dokter𠊎打出來啊！該開醫院𠊎來live𠊎來viral佢啊！Bahwasanya ada orang yang mencemarkan rumah sakit ini dan juga kerjasama dengan dokter untuk membodohi masyarakat ah, bekerja sama dengan pasien ah, untuk membohongi orang ah. Hai naisa tampalak个命𠊎講啊， tampalak个命你敢賠無？你到底有賠無啊？講話用腦屎吧，kawan。你無用腦屎咧，你該嘴咧，你該嘴話害死你自家單儕。做麼你恁小生死吧？毋會，𠊎命有行哇，𠊎命有行有生死哦。到𠊎愛行哇，𠊎一定嘛，𠊎一定咧，pastikan你愛落毋見了啊。你無賠吧，你人會落毋見了，因為你吧，毋係selain破壞𠊎啦，selain dari破壞𠊎啦，你都破壞這个pemerintah上去啊。你講壞這个rumah sakit啊。罷了，恁英雄，英雄。Kalau Tampalak ada duit terus bayar palak saya. Bayar palak. Nah, bayar palak saya. 做橋料，哦，做橋料，Tampalak係有鐳，用日頭拿去做橋料。Makanya𠊎講，你兜電子人咧用買米來搞荷蘭書人，𠊎笑个想拗樣啊。Kosong adalah isi, isi adalah kosong. 山寨，山寨。無𠊎話，𠊎話自家本事，本事兩个分寸个會斷兩个啦，所以𠊎話對真人啊，對男人啊，你要電子人啊，你兩三句會被按忒咯。𠊎會對𠊎老婆走去時轉佢屋啊，轉佢屋啊。佢老婆識分佢對走去時轉別人个屋會忒啊，轉別人个屋會忒啊。𠊎老婆个kampung个，佢屋淨係幾間啊。你淡薄啦，又毋係幾擺。你買東西你啦，你跟你買放喺老屋殼，你還能拿買啊啦？還能拿買啊啦？拿地動啊啦？Masa敢講𠊎地動啊會？你𠊎做來啊，𠊎做來本落子啊！𠊎本落子咧，𠊎个單儕做來，單儕拚來啊！𠊎爸𠊎姆敢講𠊎，𠊎爸𠊎姆還在緊敢講𠊎，𠊎當還愛買係啦，𠊎生死啊！像你樣都毋做得，你毋若爸若姆傳下啦，傳下啦，傳下分你个龍幫去忒啊，supaya毋會無屋啊。係你个啦，無本事你做屋，你淡薄啦，你愛牽用个人不會牽个，像你無本事啊，牽細本落子个樣啊。單儕係啦。該木口老木口了，該還若爸若姆傳下放下，你無事你還無住啊？你講𠊎嘴个，你淡薄啦。你愛講人講𠊎嘴个，你愛錢嘴巴belum tentu𠊎愛啊。若爸若姆咧，放下就生一兩隻木口咧，生兩隻飯碗啊，一間老木殼啊，放个落啊。你樣有飯好煮个人啊，樣有木口好煮个人啊。係若爸若姆死到了，無放下，無放下就一間老木殼咧，根本人人都會三八袋个遐个人啊。人都會三八桶个遐个人啊，都會公司山个，該公司山个兩天个遐个人啊。哦，你無屋啊，belum tentu人交到飯婆个人啊。啊，無，你都，啊無，該人交我，你無變了啦，無變了啊，今都係真有細貨了啊，又毋會做恁多年人打了啊。咁啊，你自家都20零歲細貨，根本人你juga分人家想下啦，想下了。想下你个juga該啲啦，該路个坐上坐下人咯。好，你都netizen，你都netizen yang有救你个人啊。Netizen啊，你都netizen啊，yang有救你啊。無事你做做無事个人啊。佢爸佢姆傳下老木殼，乜有八木口啊，乜有生隻，有生隻樹，樣有个煮啊。念佢个做間屋愛分𠊎看啊，啊，𠊎重複佢啊。𠊎重複佢了，佢本事單儕，該努力拚來啦，做起間一間本落子了，𠊎又重複佢啊。該你講个奧巴還恁樣啊樣啊？還恁樣樣啊啦？你講个kok untuk berdebat愛生死樣啦。Tapi sekali live, 2000。毋知咪講買東西个，土買食講，2000買東西。𠊎咪講看到个，暗佢講愛平平个了啊，講愛用平平个了。該無上訴个講話啊。你生日嫌佢啦，吂好講阿龍親，你嫌佢走个米桶先啦，个米桶有米啦。你講𠊎selalu就下粒人个米桶啊，你叫佢喊佢走个米桶啊，你个米桶有米無？个米桶有米無啦？係講無米啦，阿龍親也分佢米食啊。呀，樣个人。米桶無米啦，龍親分到米佢食啦。啊，有魚了啊，有魚了啦，有魚了啊，帶轉你食啦。你講講若姆知無？講掉若姆哦，你淡白啦。佢話講佢姆鐳面咯，若姆知你姆鐳面。你甲把這擔搣到生死，你靠天分發財啊，討15條啊，掉若姆知哦，你淡白啦。你還能講壞人啊？還能講壞人啊？該𠊎都吊死若姆哦，淡白啦。你無辦無口，你無本事買人啊？莫講買，無辦無口，你還無本事買人啊？還若爸放下分你，若爸若姆放下分你，放下分你兩個爛木口个主个人啊？莫講項目，莫講項，像阿龍親樣項半落子樣形。無辦無口啊，你都還無本事買人啊？含在這，含在買毋到鐳啊，係買到鐳，兩隻無辦無口啊，這𠊎係就分你買啦。該你用个飯碗啊，全部若爸若姆放下飯碗啊。也毋會講到恁樣，到今日還無本事入个人啊。到今日也無本事入个人啊。該天光若爸若姆傳下，傳下安好分你啊。傳下了，放下全部，全部有persiapan啊。老𠊎阿龍親戚打親嘴來拉拉啊，打親嘴來拉拉了。做了兩個賣了奶啊，賣了奶做了半落子啊。單儕去買个啊，單儕去做，單儕去拚个啊。哎，單儕打來了，敢係个能力个，單儕拚來个好似愛講啥呢？你講幾百個啊，淡白啦。𠊎吊若姆，𠊎都會吊若姆哦，樣啊。𠊎分你包谷狗啊，𠊎分你包谷狗个時節啦。會厭啊啦。你一淡白啦，你隻到今日你無本事入个人啊，你隻你標頭火鐳啊，你無本事入，你阿龍親个標頭啊。標頭干咩啦，走走手啦，你識，你看啊，叫隻。啊，該還隻啊，三隻標頭啊。你用个幾百面呢，你淡白啦幾百面，你用一張用个壞等，你都還能來買下來人啊。一張壞等哦，還能來買下來，還能來買下來。啊，尾了你無法，啊，尾你輸轉來幾百啊，你講吊若姆知啊。啊，買下酒个，買下酒个先搞啊。還有2萬噸，還有哪，搞啊。仰鐳恁多都無，仰生1-2萬噸還有。呀。麼个東西？ Beras啊。加來等下啦，𠊎買酒个。來用彼个，這愛啉上滴酒去，共佢講，無用呢，無自家口水講走開啦。食緊个毋會講佢。自家食緊話，該毋係𠊎愛來，𠊎只有共這無真能為人講這樣形个話啦。今晡日佢立佢間毋敢分𠊎上，阿龍親个立馬啥都好上，你上無？你問佢上無？你帶佢來講。你帶佢來个樣形啊？你往挺好个。Mancing habis minum, tak usah. Lip aja. Mending kau，對，莫再講，莫再講，托夢莫死啦。 都無壞事啦，因為哦，𠊎這，該layar爆恁凶个了，看毋識你講麼个啊，有兜看到，有兜看毋到，該鏡爆笑啊，tapi還有用。對住我講呢，kalau都無麼个正个，𠊎呢，係講都無麼个正个，你有得使komentar樣个。因為到了，該日𠊎去正常啊，下邊搭下來啦，搭下來搭三條个來啊啦。哎呀吶，你看這啦，啊，有，啊，搭面條啊，看到kan？啊，看到个來爆手啊！ Tak usah live aja, mendingan habis minum, tak usah live aja。 這video，啊video用現在，啊video人啊用現在aturan啊，habis minum nggak usah live aja。人habis minum，愛live毋愛live啊？Intinya apa，𠊎毋會rugi kan，多人啊，用現啊。係講𠊎食了酒，𠊎去拆人个屋，啊，你𠊎都毋對樣啦。Soal senggol menyenggol itu soal biasa。你敢komen𠊎，你juga愛敢分𠊎罵个啦，用現。該soal biasa kawan。Kecuali𠊎食了啊，𠊎食了酒，𠊎去該對面對面去亂人啊，去拆人个屋了啊，啊，該都𠊎 udah 100%該都𠊎salah了樣啊。你人komen𠊎，你係人分𠊎調查了啊。無hanya定人，人定了啊。無人家知道恁有頭啊！𠊎欲講你聽啊，往擺阿龍嘛死了，死恁久，賣恁久了啊！你這把翻出過世了，你毋係往下个隻了，係往擺个隻死，往擺个隻死，mungkin話，佢哪人毋好樣啦。你翻翻生个你阿龍啊啦，你也是翻翻生死了，翻翻生了啦，撇隻了樣。Jadi佢都無佮你講，你都吊若姆資源多了，無吊死若姆多了啦。你有行無錯，無驚人鬧，無驚人惜呀。無驚人鬧，無驚人惜呀。人家一理，無理了，慢講背。無人親，無人討，了，慢講背。你𠊎有佮人家講用ramah tamah个kawan。用ramah tamah，用个，Halo, selamat malam，食飽吂个樣啦。該表面好个樣形有用無？表面好。心死心術毋好樣形啊！你看該biasa該好好个，biasa就下騙騙个，騙人家騙个幾百條幾百條啊！講會正正个啦，講會正正樣，Hello，毋知了咩，講會軟軟啦。該正一線，該樣形樣形个人咧，樣危險啊！該人定佢一下騙騙幾百條幾百條啊！該樣得人驚啊，kawan。該最得人驚係狗啊！你無看阿龍親樣講話樣無規無矩，小小狗狗啊！Tapi𠊎毋會兩般rugi个人樣啦。Jadi𠊎做𠊎自家單儕啦，𠊎毋會做像佢兜儕樣个啦。𠊎有啊，𠊎karakter，𠊎出世帶來个。你毋自家吧，路上行路上大人啊啦。路上行路上大人啊。Jadi自家分明啊。下五个啦。你隻Tampalak，像愛講人啦，愛講人壞壞啦，每日愛講人啊啦。該40條2萬个，呀，𠊎問你聽。哦，你講話濟毋好了啊。該分20零條2萬个，𠊎服你。莫講，講掉你妹子，莫講啊。這麼日頭也是包講壞人啊。你就愛講啊，你愛講壞人，你都無用个鐳吧？你就愛講壞佢啦，你還賺佢个鐳吧？你無講佢哦，你愛講佢吧？你愛講佢壞壞个鐳，你還賺佢。也愛豬豬狗狗，樣你隻Tampalak，樣形，還吂屌死你妹子啊！你莫講壞人啊！日頭也是啊，無講个最對个，講个最強个，講人是非真是非真了啊。𠊎最屌死你妹人啊，你啊Tampalak，每日是啊，無甲番婆人相拗啊，最豬狗个人啊。你Tampalak吧最豬狗个人啊。每日是啊，無想講番婆人呢。該最無智能个人啊，最屌死个妹人啊，每日是啊，無了甲番婆人相拗呀。每日是啊，無講壞番婆人呢。你妹你，你吧，juga係大家番婆人个幾百空个出來人啊。你毋係要講壞哪儕哪儕哪儕啦。該人強講，該廟下龍講，講佢2萬2萬2萬都用去啦。該都買該40零條鐳，你買還賺佢先啦。你還賺佢啊，𠊎服你講壞佢無masalah。你妹子吼，你一講米啊，人家買分你，你講壞人啊。該條短褲啊，也係人買分你，短褲啊，也人無本事買著个人啊。無辦法，口啊，也人無本事買，一講米啊，也人還人分啊。你講買掉你妹子。你用个禽獸樣啦。你Tampalak有禽獸吧？佢阿龍先有禽獸啊？你慢慢个豬狗哦。咩啊？你係咩愛生死哇？你慢慢咩愛生死？頭先佢跟人講，兩班兩班都講啦，講平平平平的哇。你別開saran mun，佢愛開saran啦。你還無愛交把佢啦？你講話啫，該20零條鐳你還賺佢？𠊎問你聽話，你講廟下龍，該40零條鐳你還賺佢，仰般啊？若細貨能分啊，也都還幾擺分你啊，你講麼个大幾擺？若細貨能分啊，也都還係幾擺分。若細貨還識能，你是後來還識能分啊，都還係幾擺分你啊。無你Tampalak，有等屋下，有等好坐，買幾擺有無个人啊？買東西有無个人啊？也欲幾百個masalah愛sponsor kopi分佢了啊？用了是第二杯了，第三杯啊，這第三杯哦，用啊。Masalah愛sponsor kopi分，𠊎屌你妹哦，一安kopi分你無本事買人啊？該乜其實還無買啦。𠊎屌若姆，你Tampalak。你安kopi付得一年無本事買人啊？頭先你有見到佢講啊，這第一杯，這第二杯，這第三杯啊。米都愛無米啊？愛米都無啊？細貨讀書鐳、jajan鐳都愛無啊？都愛欲講講笑落去。細貨學金鐳了啊？係啦。連𠊎个，你𠊎有隻kewajiban好urus啊。𠊎有隻權好tanggapi啊。你乜urus啊，連這個。你乜來戳戳的，仰𠊎urus个，該𠊎都屌若姆欸。你乜urus，你tanggapi啊，連這個，屌若姆。Urus佮tanggapi就beda kawan。連連自己啊，無讀書个人啊。Urus啊，𠊎去佢屋下urus佢啊。Urus啊，佢無米，𠊎買分佢米，樣啊。你𠊎tanggapan啊。Tanggapan佮urus都beda，屌死若姆雞吼你啊。你應該像該馬來人食到盡有補了咪？Biasa無恁有補个，你日個有補，無搞。馬來人話，上下就有補了哇。該當然佢講話，這你莫个komentar佢呐，你𠊎哩komentar乜大膣屄啦。佢罵廟下龍罵佢，人當然你莫去个komentar佢呐。當然你𠊎哩komentar，你愛urus佢呐，該urus屌若姆雞哦。著無啦？佢立出來，佢講，𠊎應該講佢咯。係無啦？沒在。毋知麼人放佢外來尋啊，龍尋到你還个無來尋𠊎。佢敢來尋𠊎，等下人開佢做工啊！係Tampalak敢來尋𠊎啦！𠊎人當天燒三支香，等下開佢做工啊！佢biasa kan通常都lapor人哈，愛call人落警察都買東西買東西啊。佢敢來𠊎屋面前裡了，佢敢來lapor𠊎樣啦。𠊎當天燒三支香，𠊎開佢做工啊。真正門檻个啊。毋怕佢backingan，麼儕都毋怕。毋怕Tampalak backingan，係哪儕都毋會做咩。你毋看最久啊，kawan？你毋看最久啊？那邊講个實際个嘛。佢爸佢姆死啊，前朝佢爸佢姆放咗八百五塊分佢，佢正有住啊。佢爸佢姆死啦。佢放下一間老屋殼啊，佢正有還分佢啦。你想買大雞排，你想拿龍錢，買啦出就衝你啊。講咩？講說愛扎扎叫，無扎扎叫，毋曉得鐳啊，無時間咩無價值啊，我再分佢300千啊。你咩，我再無分佢300千呢？佢咩做鬼事都還會餓死啊啦。佢咩死落去啊啦。還生生會激到死啊，死落去啦，死落去還餓死个人啊。你有試看个video啊？含菜个啊，含菜个話再分佢300千啊，無事个，恁凶啊，恁凶嘛，你个無價值，無你有價值，無你有台。佢咩死啊，都還餓死个人，變鬼還餓死个人啊。你跟老婆學咩會生就係。你跟人愛死就做夢啊！跟人愛死啦，你做夢啊！要兄弟姊妹也來拍手。這煮飯啊，這飯煲應該貴啦。拍啥佢看顧到啊？佢這殘廢，佢當家己無本事買佢啊！莫講林丹，莫講錯林丹，你佢當家啊，佢無本事買佢聽人啊！一隻老人家像學生个右壁啊！你無殺了三四類幾擺啊？你敢講無殺了三四類？𠊎驚𠊎敢講个啦，用𠊎舌頭用拎个啦，拎斷个啦。你愛夾得啊，夾得叫了，用拎个用捏个啦。你memang咪幾擺講退鐳，你有燒燒，你Tampalak。無你還去哪裡？該你變你工作了啊？該你咪行善事，該你工作啊？該我老做事樣个喏啊？因為可以樣講个話呢，哎，該𠊎一下講，哦，係哦，Tampalak無同啊，鐳哦，該今日你做啊，一樣啊，400千銀無？毋記得了，𠊎表示行善事事，到老人去六四分哦，樣啊，你都啥搞的哈？應該咯，應該咯，𠊎先想到該去吧，該應該上勢啊，你五六年、四五年無做事，你做咩幾擺啊？係無啦？你頭路線鋪，哪地間做分你啊？無加乜netizen乜你个，無fit無fit乜netizen乜分你个。蝕加蝕加乜netizen乜你个。Bahkan kredit銀行也netizen个你辦个啊。翻破短褲、內褲、褲襠乜幾百多千分netizen買啊。買學金鐳，買讀書鐳，買鋪筆鐳，全部netizen買啊。Duit haram. 該棺材11條零，乜變17條零。你想佢好吧？你想佢好吧，kawan？自家用logika想啊。你五六年無做事啊，坐上坐下，該有錢嘛？無買該个保重錢哦。你提鐳啊，保重做个sekretaris啊。無買保重做个tangan kanan啊，𠊎也係。該老鼠啊，同佢支布啊，萬物之類啊。提到五條啊，其實若分佢兩條半，該兩條半就拿不得啊，用下來先啊。到陣佢个老鼠無你狗的哇。你還沒知你tolong人个人啊？你tolong人，你可以tahan人个鐳無啦，kawan？其實毋可能來啊，該知人个鐳哇。你眾人喊你交分佢哇。你佢講个老鼠無你狗啊，你係啊？你講買幾百位，買幾百位，樣講吊死你還沒知个Tampalak。Kecuali你个鐳，你分佢五條了，𠊎先拿分你兩條半，先拿樣可以哇哈？該單晒鐳哇，該係眾人个鐳哇。所以講啊，樣个人無奈tolong啊。你還沒知，你只要熬啊，你要tolong佢，你要tolong佢哇，你要tolong佢，你都買tolong佢，樣形啊。到陣个你佢撿个鐳，該無salah，該眾人分佢五條，你拿分佢兩條半。該兩條半三四日啊，三四日佢拿分佢啊。佢話拿分佢話錢買佢个哇。往擺多多滴滴啊，提鐳，到去Tampalak提鐳，該兩三隻，該隻老鼠，辦kredit無fit到了，辦kredit book到了，毋知買幾百萬到了。你恁樣个modus講，𠊎吊死你還沒知啊？該如果tebus無fit咯，五條，你叫鐳啊？你个無fit咯，幾百個大佬啊？你按个比湖南無本事買人啊？有第二杯，有第三杯到。𠊎吊你咩啊？第二杯，第三杯。將netizen佢講啊，masa sponsor kopi啊？你第二杯有用啊？你第三杯，你莫講阿龍錢，你kopi粉都還愛喊netizen買啊？該胡明唱一條歌分你無salah，你兩腳狗豬狗呢？𠊎樣講，𠊎樣講你應該吧，因為啦，你話𠊎識過啊，這客家鐳40零條啊。𠊎仰講你應該吧？因為𠊎食過花姐鐳分20條啊。你食了佢鐳，但你還來講壞佢啊？屌死你阿妹子哦！兩公婆做騙出生死，老公騙，番婆跈來殺。你講阿龍親，阿龍親就係做佢，也佢做天光啊。你尖鐳啊！你Tampalak，一夜騙到天光，一日騙暗，一夜騙到光个人啊！你無智能，無家己無个人啊！係𠊎講花姐啦，分20條鐳𠊎還轉佢，還轉佢，𠊎講佢啊，哦，𠊎還轉你个鐳，該幫𠊎，𠊎佮阿姐擔相打，𠊎佮阿姐擔相打，相了打。Jadi，你花姐佢10條分𠊎，過還有相𠊎錢鐳五條半，還有新民生个鐳，過細貨鐳，老抽20零條。𠊎還轉你，你緊分你啦，該好人男人也咩知哦，食了人家个鐳啊啦。還來講壞人啊！你講阿姐客家，該鐳還轉佢40零條樣呢？𠊎還轉你，總共本日係，你鐳𠊎還轉你，應少講𠊎，應少欠𠊎，你莫講啊！你係男人啊，屌你咩你都三八，屌你咩你，還來講大話啊！你有拉差啊！你有三條腰拉差。你Tampalak三條腰拉差。三條樣个sampah masyarakat啊。你个live，佢一个live，兩公婆帶來个產品个滴滴嘟嘟，滴滴嘟嘟啊。該兩公婆啊，用阿嘴去切个嘴个人啊，用阿嘴去切个嘴啊。啊，這就係講啊。這實在个live，live，live，毋知講麼个先到啊。喲，你乜叫目的啊？你乜叫目的啊？有看个，看若姆，只看掉若姆啊！看。兩公婆行个，該惡死來騙出來啊！一儕會尋仇个目的，你看到看若姆知啊？叫你看，你看，你乜个目的啊，有年紀个，有年紀若姆知啊，有年紀。呀，咩，佢摎話打完樣，一儕lift，一儕尋該波啊。一儕波尋，一儕尋拿鏡頭个影，了佢問到佢，佢隻話打完了啊，佢問到佢新聞記者了啊。你大片出假个啦。恁樣个公，恁樣个婆啊，恁樣个親，恁樣个討啊，新教啊。就係山南下背尋，尋，開哦，開，開。有咩？你看，那咩个屋裡啊，運年个，4月个，28號个。若姆知你講著若姆。有運年了啊，佢，該你兩公婆騙人騙了幾十年了啊，還講運年，還講運年28號，該你1號到18，1號到30號都淨騙人騙到手兩公婆啊。莫講28號，1號到30號都淨騙人个啊。毋係講運年，該騙了幾年了啊？嘿，這个，你看，你乜記啊？用該个akun siluman𠊎啊，𠊎用akun siluman啊，當乜幾擺。𠊎做akun siluman，khusus殺你兩儕啊！Khusus啊！該時節佢blokir𠊎，𠊎用akun siluman來殺你啊！𠊎驚買，𠊎驚買。𠊎驚你Tampalak樣啦，𠊎驚，𠊎過驚𠊎个客人分該風氣咬到啊！𠊎恁難變啊！你盤飯無本事裝个人，講麼个大雞拜拜？一條菜人有煮个人啊！Siapa memang ke hamka sepo hi balong orang Indomie men. Dek, yang tadi kamu ambil Indomie berapa bungkus? Lima bungkus kan 10 bungkus? Kan sepo講10 bungkus啊. Hemat-hemat, masaknya satu hari masaknya setengah bungkus saja, ya. 日日煮半包啊。日日煮半包麵个人啊。還係講大杯啊，還係講雄杯呢，咩字樣个？煮麵哦，日日啊。剛剛龍井biasa日煮，日煮啊兩三包啊。Dia bilang, "Dek, tadi kamu ke warung itu, ibu itu bilang apa?" Dia bilang suruh bon itu jangan lama-lama bayarnya, gitu. Bon itu dah lama dari tahun 2016-nya, 咩知哦。該balong 2016年時候，你還無還啊？ Yang bilang sama bapak kamu ya, kalau ambil yang mie yang ini, yang 10 bungkus ini ndak apa, cuman jangan tambah lagi utang rokok lagi, ya. Kalau bon yang lama udah dibayar, udah dilunaskan, nanti baru boleh utang lagi, ya. 因為佢無該utang啊，佢申請啊，佢申請啊，佢尋無有鐳啊，該netizen分佢有鐳，佢無還該utang，佢撇忒佢utang哦。Bang mang sat sat个人啊。Hi balong，講還該本鐳，還个分鐳，還5萬盾，你還utang个300千。這垃圾人哦！Tapi你有聽佢utang麵，喊佢師傅utang麵啊，kawan，utang食飽Indomie麵。Jangan banyak-banyak, yang hemat-hemat makannya, yang satu hari masak setengah bungkus aja, yang. 條狗啊，人無本事養个人啊。條狗啊，也都還來買个人啊。養條狗，養條狗哦，還來買个咯。毋係講喊你做擺大頭路。毋係講喊你養一番婆仔，你養你自家也還養生个人啊。你講咩？這個tanam用，大概無兩搭，無兩年發个四男了哇。這做兵个講，做無，甩無兩个四蔥花了哇。雖然講毋係講幾多，毋係幾多个東西啦。Tapi該吧，該𠊎做來个。𠊎毋像你樣一條草都無種个人啊啦，一條草無挷个人啊。該𠊎做來个，𠊎本事做啊。𠊎像你一隻淡白啦樣啦，強講个笑呀。幾年無做事，你做以為錢會看？你做个話，像你Facebook你兩公婆樣帶人來騙人啊？兩公婆啊，行啊用心个，行啊用心个咩哦？行啊用个生死啊，變頭路變忒多啊，分佢做變頭路變忒多啊。但係大罪臨身个人哦啊，好sadar哦啊，好tobat哦啊。其實seolah-olah其實無半點salah个人嘛。你懂無？講你下日到山个時間幫助到𠊎啦。愛救𠊎辦銀行鐳个話，較應該講，幫辦𠊎志工頭恁好。𠊎志工頭恁能救人講。Jadi seolah-olah你个netizen受佢有罪啊。你志工頭好，啊？𠊎hargai，𠊎hargai你志工頭啦。你志工頭好，曉行出用心來救人啊，生死，你敢算到善事咯，曉多多少少曉分人都曉幫助人啊。Tapi該係你个志工頭啊，係毋係你一隻淡白啦啊？你淡白啦，大爛死苦，一生个騙騙撮撮个人，masa無救你咧，netizen救你，鐳得𠊎就講三四百條个喲啊。全部乜毋好。你自公頭啊，會救人，哦，應該望見佢牽佢做頭路，佢開頭路，佢工作，你啊，打麻辣Thailand辛苦。叫你把下來分你買啊！𠊎無養个成條狗誒，𠊎養个成條狗還係總部啊！你聽下講啊！𠊎養个成條狗咧，該狗還係總部，還係配啊！你還沒記哈？記沒有？講發財發財講，萬久你累萬久記發財講啊。該象牙齒人真對𠊎有發財講啊，真對𠊎好𠊎个去撿个象牙齒哦講啊。聽講你啦，有發財發財萬久講啊，吂記喎發財。該兩下𠊎爸母人家相信𠊎哦，該落落話喊𠊎撿个牙齒哦。啊，尾又仰个落落啊，該彎落落个記住啊，又仰个落落啊，𠊎就吂記啊。佢講幾多鐳，你象牙齒？用五條半啊，叫五條又加加500千啊，你錯崩啊！有沒有？佢，我再問佢。Tampalak，你牙齒有檢查嗎？檢查了，有發財。檢查了發財。檢查了了。啊，尾，你去帶落去，𠊎去看。該邊該種樣飛來飛，飛來飛去了啊。飛你咩事啊，Tampalak，該兜人分你騙走啊。該去食出肚个檢查出來啊。不飛上飛下了啊，飛東飛西了啊，你飛你咩事啊？該往擺佢立佢乜係帶个象牙齒，你sama sama記得。牙齒鐳都係騙个人啊！因為毋係，你禽獸啊！山口洋个垃圾啊！像𠊎你講佢樣个，該有人口電佢吧？就阿龍先咪先樣講你講，其實你這個我恁樣，係無變个，這個口，這個口怕分人講了，這個無買東西个人啊，這個都恁苦个。哦，有啊，但係你用鐳無？講，你就有咩？係有咩寄信條來？有信條啊？發財，發財，發財！你tolong，tolong交關無？Tolong交關無？做麼个啊？Tolong，tolong下來哦。Jadi咧，𠊎話做學班个，𠊎做學班个，tolong交關學班無？你乜若兩隻學班个機器个班底下送个，就基本五條對吧？一隻學班兩條半啊，kawan。今日問啊，早早又夾夾寄鐳啊，寄兩條半啊，寄五條，有五條啊。發財，發財，你有tolong無？Tolong交關哦，你買這樣个嘛？Nasi kotak，有nasi uduk，有nasi kotak，有nasi uduk，有毋知買豆腐糕，綠豆糕，涼茶喲。有五條啊！搶人啊，大麻去搶人啊！𠊎打幾種去搶人來，大麻。幫下，你還弄个去買个雪kan？去買个雪啊？該半條樹下呢？Jangan lupa ya, ya. Terima kasih sama Cece Miao Ha Leung ya. Tao chọn mua cái mai nhất định mà. Tao chọn mua cái mai nhất định mà. 發財，發財，你有tolong𠊎無？𠊎無fit啦。該hunian來講，hunian𠊎gadai，gadai五條。你有tolong𠊎五條，無𠊎撿轉來，收轉來，𠊎無fit。這个五條無tolong佢吧？發財毋會講你吧？枵死啊！𠊎放恁半呢。沒。驚無？𠊎無，恁生氣个，𠊎無搣佢个，𠊎無講佢个。佢tiba-tiba講人呢，恁生氣，生氣。生氣若姆知啊，你兩儕都大是非精啊，每日食下飽請FB，佮人家相拗講壞人个人啊，生氣，生氣著若姆啊。恁生氣个，𠊎無搣佢个，𠊎無講佢，該地巴地巴講人个喲。該你兩條啊，一樣樣啊。你兩條啊，一樣啊。𠊎乜有搣佢，乜有講佢，𠊎又無post佢。講正話了啊，生氣了樣啊。你儕个live，你儕知你唱你，唱你啦。這背後摎wawancara樣啊。摎wawancara盡播了，頭先咱盡講了吧？盡講滴滴嘟嘟，滴滴嘟嘟，呀，樣幾擺面，樣幾大面皮。哼。佢話講新生氣了哦。𠊎無看有个生氣啊。你又有个生氣啊，kawan？該無辦法生氣啊。該你兩儕大是非真公真假个人啊，生氣？Siapa龍？佢講話，講，哎，這咩，這咩，你看，這咩，該bukti啊，該bukti，5年个，5年个，5年，5年28號个，這咩，該bukti啊，11點半个喲。5年，該你兩公婆啊，幾十年騙人騙啊來騙到這下，𠊎毋係講5年，毋係講28號，該1號到30號都你兩公婆淨騙人騙到這位啊。還有5年，該騙人，你騙人，你騙人嘛，騙到幾十年騙啊來人了。你話講5年了啊，5年有，5年呢，你看喲，這咩該bukti喲，你話拿分佢老公看了啊。啊，你看，你看喲，kawan，你看，你看，看若姆，只看著若姆啊，看。該你毋係愛看，毋係講5年，該直接5幾年前有請無路手機啊，到這下，毋係講28號。該1號，1號到30號，你有請騙出騙到1號騙到30號个人啊。該人掉錢你都還敢好聽个人啊。你一條草無種个人啊！你樣个，你樣个，你樣賊頭啊！你樣大賊，media賊，你好media賊啊！該都係毋對，毋對你大media賊。Tapi𠊎講呢，你山口洋个垃圾。Asal無有買生死个FB裡，哇！一儕講就一儕唱，一儕講一儕唱，一儕个，一儕个，一儕个愛个條啊，一儕个噴燒啊。呀，樣个死豬，哼。該差毋多係，係佢強个人啊咯，佢好个人啊。哎，kawan喲，𠊎，還有講啊，𠊎這片都來，你三杯咖啡哦。特別你會講啊，莫樣講話哈，莫樣講話，小禮啊哈，你講小禮个話哈，有安排个人啊，你買幾擺，佢乜安排安好來啊。Malah佢盡dukung个。佢話，佢問到佢盡厲害个咯話。啊，kawan netizen，你有使sponsor kopi無？你有使sponsor kopi無？Dalam arti kopi粉你都還無本事買个啊。Kopi粉啊，就還無本事買哦。你第三杯哦，你都netizen啦。Tapi你tujuan ada，你tujuan嘛，memang恁樣形。Gratis。No咩？ Nongni, oh, Nongni. Main Nongni gratis, oh, Nongni gratis. 佢biasa講阿龍親無酒好食樣啦。𠊎無酒好食啊，無鐳好買啦。𠊎凊彩行去warung个，愛5 kilo，愛10 kilo啊，𠊎可以撿轉來食啊。Cuman𠊎个毋會恁樣食啊，毋會恁樣食啊。𠊎像你嘛，𠊎像你隻Tampalak樣形，Dek, pergilah ambil Indomie樣啊，ambil 10 bungkus啊。有10包麵愛煮10日啊，10包麵愛煮20日啊。Orang warung bilang apa? Ya, ini utang yang terakhir. Besok-besok jangan utang lagi. Bon yang lama itu dilunaskan dulu dari tahun 2016 deh, Pak. Nyamai ci ho. Kau bon 2016年都已經還無還啊。Nyamai kan warung dah, tiket-tiket bunyi. Utang ho phok chiu ah. Utang ho chon hai lah. Utang無本事開啊。在warung時分你utang ho幾年啊？又撿白糖，又撿kopi粉，又撿Indomie麵，又講utang米了啊。一隻禮拜utang 2 kilo啊，煮酒啊。煮酒樣，該本日个米酒哦，酒哦，毋係恁爽樣，該米本嘛，三本係啦。你隻禮拜食2 kilo啊，樣還恁爽啊。生生煮樣，煮一卡一卡樣啊，莫煮恁多，煮一卡一卡。該水用多多去，你煮飯啊，煲米，你煲六頭，毋知擺啊。你煲六頭，毋知擺啊，用多多水啊。你無米，你講啊，龍清湯啊，龍清就打包啊，基本一卡兩包米啊。有食飯無食恁多，無裝一大盤啊，食頭工頭工好。又無本事个啦。還講無台灣阿姐、香港阿姐養你嘛，都根本你變busung lapar个人啊。你生个騙騙出出啊，還講佢無騙出个哇。𠊎食毋得這鐳个哇。食毋得這鐳个，佢講啊，𠊎食毋得這鐳，這鐳吧。𠊎爸毋係恁樣个人樣啊。你啊，該啥阿姆啊，無樣講𠊎。𠊎爸毋係恁笑个人。若姆姊你講，若姆你無恁多啊，無恁多人好分你騙哈，還有你隻阿姆都無分你鐳啊。你阿姆啦，無分你鐳啊，還講有分你鐳樣个啦，mungkin你都無恁少，無恁跌啊。你樣大馬公啊啦，你樣Tampalak樣幾百面个大馬公啊啦。你一生人買幾百棺材鐳，你敢騙得食个人啊？買棺材鐳，你敢騙得食个人啊？棺材11條，買變17條半。該佢喊人話，喊佢雞毛，佢家己个，佢行咧辦事就用家己个話，喊佢家己个，喊佢家己个屋下个啦，變佢吹過面，吹過面啦。啊，該你咪講，講你都netizen聽了吼，佢講。Jadi看你netizen條幫助你無？呀，啊，佢講啊，佢講，交換了你隻貨色，佢講啊，其實來你是，意思看你兜个，係咪大家中間條幫助佢無？這老鼠安到氣出死啊，安到氣出死啊，jadi今晡日話，今晡日个節目，jadi佢佢會分人追了，會分人追了意思講到，佢屋子鐳走了。佢awalnya麼儕寄分佢啊，樣形啊？自家問佢awalnya麼儕寄分佢，講佢有六隻細伙啊。麼儕六隻細伙會無本事看待佢50零歲啊？Jadi佢寄屋啊，頭下佢會曉寄哪。第二下，乜經過Tampalak咯。經過Tampalak，轉手提啊到五條鐳啊，Tampalak那分佢兩條半啊，berarti該地方食緊佢兩三萬，有隻rencana。Rencana行咧樣形个modus啊，行咧樣个modus啊。Jadi這幾擺啦kan，這條件乜寄啦了，佢都，佢那分佢兩條半，那分兩條半呢，轉手咧，佢這老人嘛，無奈tolong啊，這無你个樣啊。若姆自家係毋係若个鐳啦？該毋係若个鐳啊，你聽真來調若姆，該眾人个鐳啊。係講該你該dompet燒出个鐳啊，你還可以恁樣講啊？Kalau你心意願分佢，你還無樣講話啊？你做得樣講話，你講分佢五條，tapi你分佢兩條半啊，毋會做麼个啦哈。Tapi這擺用該眾人鐳去分啊，你哪tahan tahan到幾日啊？你行咧散死咯。一散都masalah。你个鐳你還哪tahan啊？佢tolong个隻阿姨係講啊，嘿，你無樣講壞Tampalak，講啊Tampalak係無講𠊎討半仙鐳哦，佢講啊。你啥無樣講壞佢，Tampalak係恁好一條心佢tolong人哦，佢講啊，有天有地，有天有地，該天地看係你騙出啊。該天地咧看係你騙出啊。該今下得，該lift今下還一樣，你忘記得咯，𠊎係40，𠊎40%哦，一條乜𠊎400千哦，兩條啊，兩條𠊎800千哦，三條啊，三條乜條你啊，三條个條你啊。你講阿嘴啊，你Tampalak，你講無還吂講南海，南海記錄，哎，你messenger啊，該隻阿姨係哪三條線？哦，你記錄𠊎rekening你好吧？吂知有交分佢無？你講幾擺啊？你講幾擺嘢啊，Tampalak？該就恁尋啊，尋對位，你乜个Bang Pinsan个人你urus了啊？个Bang Pinsan無yayasan咩？Bang Pinsan个無人做善事咩？該有得di luar个該kawasan Singkawang啊，你尋基本个你阿姐阿姐看啊。你阿婆買啥買啥落去，就用你機器無記个rekening落，會記你rekening个落，那你乜知？尋著記个rekening落咯。你阿婆會快來講啊，你討个rekening，討个rekening啊，𠊎tolong佢，cuman𠊎不識有朋友，識有朋友啊，你个rekening，个咩rekening，个擺rekening，係，个自家rekening，啊，到个哪儕rekening，哎，都會看定記你Tampalak rekening个落哪。該啥幾十條mungkin吧，你拿分佢吧，拿分佢吧四條个樣啊。啊，到該啥幾條吧，你拿，還拿分佢400千嘛。你樣个幾擺面呢？你樣个幾擺面呢？行出來樣个細組个啦，你細頭路子啦，分𠊎吐槽了，𠊎吐槽你个路線啊啦。係你無貪污个人啦，𠊎頭那𠊎用个kader lin个啦。你無貪污，無食个，無食人个鐳用咧，無騙騙撮撮哩，你愛變个啦。你今年你做麼个幾擺？你今年你做麼个幾擺一條錯啊？這樣還無幫个人啊？𠊎頭那了可以用个kader lin來割个啦。Langsung樣我，像那分人用割啊，分人用溜一趟啊。𠊎用敢用𠊎頭那去taruhan啊，係用炒遊戲哪，恁樣去哪。你5年10年𠊎本事才出來啊，你相信無啊？Jadi這个jejak digital𠊎本事才出來啊。Masa你救到人多啊，每一年你救到，你分佢幾多鐳啊，你transfer分佢幾多鐳啊，該貨得幾多鐳啊，落你rekening幾多鐳啊。你啊，該你把乜行善事，該你profesi啊，該還你工作啊，你工作咧。敢敢講，你用這用彼，用你个，用人家个用人家个命來討食啊你啊！賣人家个命來討食个人啊！該就講𠊎tolong哪儕哪儕哦，愛有哪儕哪儕過身哦，愛有哪儕哪儕哦，壞到，有哪儕哪儕哦，落醫院哦。你這个橫屏山人啊，毋著人kan？山口洋去橫屏山kan愛過忒在下，在下正過沙巴港，沙巴港過橫屏山啊。佢也講佢橫屏山人都用佢親戚个哇，若姆自家講你哪儕用佢親戚啊？叫若姐你tolong佢無在佢講啊，你tolong佢，tolong佢多多少少上條曉無用，你tolong佢無用。有个𠊎識佢个用个。 Tadi oh, tampalak si Raja Gadai si punya ilmu, oh. Silat enggak mempan. 就講𠊎識佢个，你話意思用啊，意思講，講到意思心意人，你分佢一條乜一條，你乜會幾開嘴个哇？你做善事摎做生理樣啊，會幾開嘴啊？你分佢一條乜一條，摎做禮人樣啊。你一開善事分佢乜摎做禮人樣啊？幾開嘴摎買賣奶樣啊？有開價了啊？有開價了啊？佢你分佢一條乜一條，分佢500千乜500千，會幾開價啊？該人kan biasa kan，哦，你分佢無啊？分佢三條幾百千，一兩百千kan無masalah。幾千塊仔，你分佢一條乜分佢一條，分佢500千乜500千。你面到該伯公个細，該一斤中蕉樣啊，一條樣啊，還有無樣啊？一條一輪，一條兩輪啊，該个貨條二樣啊，你面到賣禮人啊，做善事，你面到哪賣禮人啊，kawan。像你樣个幾百面了，𠊎看你識啊。看識識了，mungkin該貨基本一條，萬一那分佢300千啊，該700千差啊，你樣大馬金啊，你大夢花馬金啊。𠊎讀了書啊，𠊎讀了書讀了恁久了啊。𠊎讀你Tampalak个書啊，khusus𠊎啊，你這terlahir了，𠊎識讀khusus讀你Tampalak个書。該兜个細書𠊎無讀，𠊎讀了Tampalak个，khusus了Tampalak个。Mai. Kau kena nyoha lung. Lung sin juga tak kerja. 𠊎無做事，𠊎米桶个米淰淰啊。𠊎無做事，𠊎無做頭路，事𠊎有做。𠊎無做大頭路，tapi𠊎有做事，𠊎做事𠊎tanam恁樣啊。 Nah, ikan piranha係哇？Piranha魚啊。 該邊个咯，春骨啊，差項啊。你這把个piranha魚啊，在Afrika來啊。 Tam ah lah, kuising kawang. 來，佢敢來？佢敢來？𠊎講恁樣个公，恁樣个婆啊，恁樣个親，恁樣个討啊，身高啊。一儕个立，一儕个比手畫腳，這个biasa報新聞个啦，報新聞。Jadi一儕穿个布，當過一就比手畫腳，這意思个比分个阿老聽个樣啦。啊，這樣个嘛。𠊎無講佢个啊，佢講𠊎个，佢先講𠊎个。你兩儕都大是非精个人啊，莫講，莫講，你一生人都淨講人个人啊，一生人啊。 Kau kerja apa, Long？ 哦，𠊎做大頭路个，kawan。你莫問𠊎頭路，kau kerja apa, Long？哦，𠊎做大頭路个人，kawan。 𠊎大頭路啊，𠊎頭路啊，多个鳥毛啊。 𠊎第一个頭路，上緊烏个頭路啦，啊，都做lift。韶早都係講韶早間禮拜，禮拜去搣下南。係講有閒閒咩搣下該趟纜車，搣下佢，係有出門啊。有出門咩去整整下，當當下車頭咧，樣啦。啊，𠊎大頭路，𠊎頭路多過鳥毛个人啊。𠊎生死多過鳥毛啊。你會笑死啊！你會笑死个，佢話講，你咩係啊？佢个屋底个樣，五年个，4月个，4月28號个樣。你咩佢个屋底个樣。𠊎無講佢个，佢先講𠊎个。該毋係講五年，該你騙出騙到幾年了啊？毋係五年啊，毋係講下年五年啊，毋係5月28號啊，1號到30號，你騙到出啊？你樣幾百面啊？該樣幾百面啊，佢敢講出來啊？你親戚那，你个屋底咧，你咩佢个屋底啊？佢个屋底啊？五年呢？28號4月个樣。28號4月，該五幾年前你兩公婆騙騙出出來个啦。毋係這下，幾年了。毋係28號，1號到30號啊。1號到30號啊。佢話講五年了啊，五年開始哦，幾年了。啊，樣个狗頭狗腳，啊，樣个狗頭狗腳，佢想愛來啊！哼，你樣个狐狸腳無伸出來个玩。該把佢个鐵粉絲啊，每一點兩點斷手面手个，該骨頭爆手啊，面下啦。該樣个狐狸腳，佢想愛伸出來啦。該自家做做自家都上了運，得上天運，食了酒噴燒个人咯啊！你樣个幾百面，你想愛彈出來？變出腳步啊，來出腳出來啦！變野油蟲啊，變个泥鰍啊！啊，酒大台个啦，大台酒啊！愛像你淡巴拉哇！係啊，你之前，你係食第三杯咖啡，你有三萬塊食本食咖啡粉呢？你愛翹過時啊，講下來講台北人咩雞樣个。翹過時啊，講啊，還能講台北啊。該都，學堂裡間warung，學堂哦，四个老米啊。來插一兩講啊，插一兩講咧，到陣，該三个老闆个，三个老闆个米啦，拿去別間warung來搞荷蘭手个人啊。都用米去搞荷蘭手个人，因為你有个玩。賣米來搞荷蘭手个人啊。你FB裡底吂有賣米搞荷蘭手个人，這隻淡巴拉。賣米來搞荷蘭手啊。還有救哦，kawan个。該佢等个腳趾向上天好了。才除了該藥咧，才除了該腳草个畚箕个啦。該洞用个泥去封哦啊，該洞咧用个泥去封哦啦，用个泥去蓋哦啦。啊，佢樣曉變哦。愛用該一粉筆機个啦，該粉筆機个機器哦。其實面到佢做善事人啊，該都係面到佢做善事人啊。該兜面到你做善事，tapi bagi𠊎咧，你大賊啊，你大賊頭出來FB裡大賊啊，大賊人搶劫个賊啊。你maling media，perampok media，喊到啊。Maling media，perampok media。你secara halus係賊啊，喊到咧，secara halus係perampok啊，secara halus係賊啊。該擺咩啦？該你分佢騙个話，講800條了樣啊。做麼个？往擺最先乜賣豬肉，賣了豬肉，燒壞忒，啊，燒壞忒，人你少7條半，啊，該滿肚啦嘛，少17條零，還有賣啥？還有你兜，啊，該至少佢燒壞忒个啊，啊，這乜寄了分佢40零條鐳啊，佢蝕幾多鐳𠊎毋知，佢蝕幾多鐳𠊎都毋知，該鐳撈出40零條。還有个都，還有个都，南海南海喲，南海南海，自家毋知啦哈。啊，你近近个買，做麼个賣雪，賣雪佢講，𠊎講，佢个雪啊，因為佢毋會破掉，sesungguhnya，sebenarnya佢毋會破掉，因為𠊎破壞佢个雪啊。你乜知你都生生毋會做頭路个人啊，該人基本你打18條了。將阿龍親搞壞佢个行情啊，搞壞佢个行情講佢个雪落formalin，落樣个，毋係落formalin，落樣个落kimia，落kimia啦。連你喊个，連你喊个个Badan POM來查，你个雪無落kimia啦，𠊎感覺你肚上手个哎呀。𠊎講咧，尾咧，𠊎講个雪有落kimia，个全部人打呀。啊，無人賣雪無落kimia，全部人賣雪都有落kimia。叫𠊎打壞个行情，𠊎頭路啊，分阿龍親搣壞啊，佢講。佢用該種个alasan來做senjata來，來意思佢分佢个頭路分人家打落下來啦，分人家打落啊。該乜𠊎賣bakso，你乜好講啊，該bakso落，你賣老鼠肉，賣幾擺啊？你看，每日有個人來食啊。你講幾擺杯啊，你樣个，你樣个，你樣懶尸人啦，賣你个七頭啦，你還賣你个七頭三口樣个，三口樣个垃圾桶啊啦。三口樣个垃圾桶咧，你毋需要你講untuk來bela diri樣形咧，該你看講會裝，你賣幾擺頭路咯。做了，該種頭路，該用你賣幾擺頭路个會做。該日威脅啊，日賣猛，賣猛春茶，又講會開大店對吧？他們該兜瓦人呢，分你騙啊啦。該兜食緊咩瓦，就問有閒來鐳幾多兩呢？你啊，你去多兩啊？Tampalak咧，賣你你大七頭啊，講你聽啦，kawan。一條狗分佢攞到，攞到啦，分養到變天龍狗啊！出到皮个，出到皮个骨啊，个毛完條啊！每朝晨个門端下屙屎个狗屎个人啊！每朝晨啊，Tampalak屙屎个狗屎，屙了無屎哦，屙了啊，到陣个條狗又落ကာ龍包又來賣啦！賣幾百gerobak賣有手个人啊！賣老古啊，你賣老古啊，賣有手啊！該全部个都賺鐳啊，賠米都還賺鐳人啊，賠米賺鐳，做麼東西都賺鐳啊。你坐到都全部都你FB裡騙騙出出个人啊，你Tampalak啊。你个人啊啦，你个人啊啦，大嘴淋身个人啊，賣幾百有騙手个人啊。該三口樣个，你係𠊎做到，𠊎做到，𠊎做到話，你覺得𠊎對你就話，你不老穩忒啊，你做得厲害啊，你免笑你𠊎三口樣人啊，你做得厲害，你就懶尸人，懶尸人，你比你騙出騙出个人，你做得厲害。𠊎分你，𠊎分你，𠊎可以，𠊎可以兜出本分你做一個頭路，tapi有烏有白啊，無烏無白。該話人做得厲害哦。你本錢了，賣政府又敢騙个人啊？Karena orang lain jual es, kau tak omong pakai pengawet lung. 𠊎無講佢用pengawet。𠊎無講佢用pengawet。Tetapi𠊎講佢啦，用kimia。你做路頭，該乜用kimia？你無用kimia，曉生無？你愛該agar-agar啊，就還有落kimia，agar-agar啊。你這海菜啊， Jadi𠊎講个，毋係講𠊎搣壞个頭路啊，講𠊎搣壞个生理啊。Sebenarnya个食恁少了，少你乜知啊，你兩日啊，這兩日賣兩日，樣个天無dukung你啊。頭那鼓梆梆了啊，目珠囊囊，頭天上打了乜幾百年無你啦。你吂分雷公打死你啊！你打巴拉巴吂分个雷公打死你算興哦。佢送送送送个斷送上啊！到陣个番婆壞啦，吂知个番婆就會別個頭去接下背啊！這樣个番婆人个啊！毋係講𢯭手自家，个斷送上啊，就佢無𢯭手自家送啊！到陣佢salah个番婆了啊！賣食賣賣賣賣𠊎嘴佢講啊，毋會賣佢講啊，毋會賣佢啊！一下毋會賣个gerobak啊，賣手啊！你有看到kawan講佢送个gerobak，个落水，个落水啊！你送送送送送，jadi个落一下落水，一番無走人家無愛tolong啊，走人家無愛tolong啊，佢盡送哦，盡能力能面風手啊，送个斷，送个斷呢送上啊，佢盡望个天啊，能目珠个天了啊，盡能目珠个天，無頭那鼓梆梆了啊。意思佢在个天上打到了。你樣幾百面，哼！你樣打巴拉一份面啊，你吂分雷公打死你啊！頭那鼓梆梆了啊，目珠囊囊了啊，你吂分雷公打死你是？這番婆人樣啊，喊自家𢯭手自家送樣啊，吂知佢走運啲拖水樣啊，佢个接下背樣啊。佢盡打理啊，弄清不在了了樣啊。你也賣幾百面，強行打理啊，弄清不在了樣啊。自家家庭吂處理好啊，做做樣啊，做做樣啊。開下背啊，盡係無間啊，弄清不在了樣。𠊎嘴啊，𠊎嘴啊，个番婆都還來打理，你想呢？𠊎嘴啊。𠊎講了，本身全部，全部berdasarkan有fakta啊，係無fakta𠊎敢講啊。該至少佢身上拗，從前有番婆佢講，𠊎教20隻、30隻都還乖乖講。講幾擺啊，你啊，你講幾擺擺啊，20隻、30隻，一隻番婆一隻，你都還無本事將，還無，還別到係講，你番婆20歲望見佢走路，早早就走路。該細貨吂會分你餓死咯。啊，細貨，Pak, lapar, Pak, Pak, saya lapar, ya. Lapar tidur lah, yang lapar tidur aja, yang besok pagi baru makan Indomie, ya, nyame ci, ya, hoi. Yang lapar tidur aja, ya. 肚屎飢个睡目啊。肚屎飢个睡目啊，樣啊，睡目燒到正來，正來，正來otang Indomie麵煮啊，樣啊。Lung. Mau kalau kurang gue. Lung, yang sini. Balong sudah mau tutup. Kalau kurang, beli dulu. 𠊎就還多，𠊎食，𠊎biasa𠊎就食食半kilo。Biasa半kilo無食少，係𠊎心情好，𠊎食少，係心情毋好了，意思無買mood啊，樣啊，無買mood樣个啦，啊，𠊎就食毋少。係講，今晚這都叫𠊎無買幾多食到啦，𠊎想講擺哦。人有个有隨時哦，對我講，人隨時來哦。自家啊，這个20零歲時你莫搞哦。你若無交叉股，交叉股个咁食少个。𠊎這樣識聽講啊，無買無，無你，無你，無講你都樣現在，無講你都樣還會你試下嘛，按還會會哦，你係無還會啊？係無擺事，無搞，識啦。你啊，自家講毋曉用識了，因為自家恁多生事啊，因為自家，自家，自家大頭路多過鳥毛啊，自家大頭路了多過鳥毛，該差毋多又講搣南北了，差毋多又講，跟插無無了哈，差毋多又講會袂厭了樣啊。尾針差毋多，又講會辣生隻四蔥花了，像𠊎淡白講个啦。啊，該差毋多又講會當當下人个車頭了了，jadi該又毋知乜做鐵門了了，樣个該了了啦。Jadi該生細把多個樣無樣啊，這个頭路啦。這个五條咧，就係這幾百辣啦，這幾百辣，五百辣樣咧，每日食啊吧，樣在談天唱歌啊，乒乒乓乓，講佢最出腰啊。講佢吧，最無趣在這世界上，你了佢最無趣哦。佢吧，最正、最真个人，最有道理个人啦。你講大雞掰啊，那麼啦，你講大雞掰啊。你講出來擺吧，下無該兜人你叫吂吐來收。該一部分人你叫吂吐來收是啦。Tapi久後久後啊，𠊎講个擺擺就無對分人看个。你樣毋係你愛七樣係，你樣細七子公子七啊。該把分𠊎看破个，你隻雞掰辣樣了。該係該上了天堂分燒个人了嘛。你樣細七子樣來樣係，kalau該兜係毋定啊，該兜佢跟毋定呢。Tapi𠊎係麼人？𠊎麼人樣係啦，𠊎做人多把來人差樣係啦。你全部突突切切个，愛比你大片出工啊，大片出王王公公啊啦，王公啊，大片出王公啊。你乜大雷王將軍个師傅啦，你喊佢下來，𠊎講都還毋怕。喊佢下飯啊啦，喊佢下飯啊，弄清啦。該个裡面只有該个大片出雷王將軍來坐來講話啊。怕佢乜大神仙落你个淡白來先啊啦。𠊎都還敢講，連你个師傅還聽來騙出來呢啦。到尾這个𠊎个師傅聽來騙出。因為到了，因為到了，啊樣係啦。這个恁樣个神都係恁樣个人，恁樣个人都係恁樣个神樣个啦。佢會算个貨啦，佢算个貨啦，佢算个阿姐啊，講姐个，你屋是往擺時講，往擺時有地哦，有人死哦，有人死啊，該幾時候？叫無个講啊，你大下你無地，𠊎歇到26樓樣啊，你嘛哦？該香港屋，一層過一層，一層過一層，講佢大下有地，到陣佢騙啊，陣講往擺啊，往擺荷蘭時个哈，日本時，日本時啊。同佢講，佢講係往擺阮幾百年前个啊。你个兩萬个面啊，師傅，講該下𠊎會共你看，𠊎會共你看。該師傅會去看个話，師傅咧，雷王將軍騙出公公會去到阮佇香港，阮去看佢个屋了啊。Dari啊，dari夢中去了啊。你樣个幾百面拿出來毛筆樣啦。該貨分佢塗一身一面係烏烏啊。一頭一面係咧，分佢塗淨係烏咩啦。該毛筆拿出來，天火出係佢啊。你淡白來毛筆拿出來啦。像天火出係佢啦。Tapi bagi𠊎个鐵粉細啊。个鐵粉細佢啊。該地幾百年前，都咪講外來厲害，厲害个講佢咪死啦，𠊎屋乜有地往擺啊，往擺乜有地啊。Jadi開penggusuran啊，這地咧，係講佢還無樣个可以來記者啊。佢講，這位賣荷蘭手，該骨頭都免手了啊。有該啲你屋對，你該啲探光下个，該香港屋乜有用探光下，你免去印尼屋啊，你講電子杯啊。你講電子杯啊，香港个屋乜有用探光下，你免去Kalimantan啊，打出盾个啊。打出盾了，用起來啦，就探光下，大下个就好，又用雞又用鴨个啊。該香港屋全部都講幾百層樓个啊，六七十層啊，七八十層啊，五六十層樓啊，用你探光下，佢歇到該吂知該隻阿姐啦，吂知該隻阿姐歇到該26樓啊。講啊，你無探光下个，歇到26樓个，講係吧，往擺个大下个个，在日本時个時期後啊，日本時間係日日个終結，日日終結啦。Jadi个之前有時人，該終結个人死吂多啊。你印尼有个吂死吂多啊，每度有人个骨頭啊。該用現个話意思來，你用个騙出公公个師傅，你个突突節節都騙出師傅啊！你ATM師傅啊！你師傅ATM山來啊！像該兜間崑崙山來，崑崙山來，水簾洞來，這兜孫悟空了啦，還有這兜麼个鬼神了啦。Jadi佢个山頭了，全部啊，佢山頭毋知位Gunung Podeng、Gunung Kawi，毋知位直喊到水簾洞，毋知位直喊到五指山，毋知位直喊到該樣个這个龍虎山了樣啦。佢係毋係个ATM山來啊？佢大雷王將軍啊，ATM山上來啊，用卡去接个，用卡啊啦。到尾根本就Tampalak師傅無做生意咯，kawan啊，biasa有做生意咧。Biasa Tampalak師傅吧，𠊎就个生意kan愛做了，到尾無人愛做。你係騙出公公了，makanya你騙出公公無人愛你做了，kawan。你愛騙出公公啊啦。該啲講牛咧，你有名个人啊。你Tampalak有名个人，但你个挷桶吧，先多人看你挷桶了。你莫失敗。毋知落妖也落精个，毋知落鬼也係餓鬼个。該落毋知麼个餓鬼，該毋係挷桶啊。一儕人个背後个，以前个意思講到个大師傅來了啊。你毋係大師傅，你這餓鬼啊！你這餓鬼啊！係你有名个人个講牛个，你這幾千儕人啊，該係啦，幾百儕人个係啦。最無二三十儕人去該看你啊，細鬼細鬼都，該細伙子都還毋會行到你屋下个人啊！你想佢，你想佢好啊？龍哥有罪毋好，莫不罪哦。Kemarin tangkap。𠊎愛撥，𠊎愛撥啊啦，𠊎愛撥，tapi𠊎撥出來咧，𠊎愛喊Tampalak去勸佢啊，勸𠊎嘴啊。佢兩公婆毋去勸𠊎嘴啊。佢講kan kalau係講operasi人kan，harusnya愛曉tunjukkan佢个bukti kan。𠊎係講𠊎tunjukkan，𠊎拿去个地方，𠊎拿viralkan佢啊，錯派viralkan佢啊。Tapi𠊎愛講起來咧，你Tampalak，𠊎分你个bukti看，哦，你割了後，啊，有个doktor兜，有个doktor兜叫𠊎kan，个doktor kerja sama啦。你兩公婆敢勸𠊎嘴無啊？你media你立起來勸啊，樣啊。𠊎感覺，𠊎抗性來了啦，到𠊎抗性一來了啦，𠊎都無驚了啊。到𠊎个血上了啦，𠊎血上了啦，𠊎血變色了啦，變成藍色了啦。𠊎血kan紅色，到𠊎紅色了，變轉到變藍色个血了啦。該時𠊎感覺講，𠊎敢分你个bukti吧，jangan omongin dua orang warga Singkawang. 麼个意思啊？龍哥酒醉。你看，𠊎吐，𠊎HP來啊，爆笑恁樣吐啊。Jangan oh. Dua orang ketangkap gara-gara warga Singkawang. 𠊎敢撥呀，Tampalak就會落暗間啊。因為了呀，因為佢都意思講到一開喊到mempermalukan啊，mempermalukan, merendahkan, merendahkan這个rumah sakit啊。𠊎敢啊。Tapi tambah啦，無該鐳好賠，無該鐳好賠啊！Sebenarnya𠊎一堆人乜毋係佢，𠊎一堆人乜毋係佢，𠊎一堆人啊，一堆啊精神利弊个人啊，𠊎一堆人啊，一堆个比𠊎又過強个人啊，又過厲害个人啊，啊𠊎一堆个就啊。因為該tambah啦，你對佢話，佢無鐳好賠啊。你看佢係恁小利，恁小利一個institusi吧，kawan。佢恁密密烏裡頭，裡頭還無。其實講出來，尾巴佢面頭佢毋會錯到啊。你係佢恁大salah佢應你吧。Bahasanya佢講𠊎个rumah sakit kerja sama啦。Bahasanya佢講𠊎啦，memainkan一個peran，peran𠊎个咧，這個醫院來合作來騙你兜netizen啊，樣啊。佮這個dokter啊，tapi每隻dokter騙人个啊。到𠊎敢做出樣个事情咧，tambah啦就落毋見啊。到𠊎敢做出樣事情咧，tambah啦就落毋見啊。係講你無落，你無本事賠咧，你tetap落毋見啊。佢memang乜小利一個institusi啊。Cuman𠊎kan毋會，𠊎努到佢吹過。你樣會餓死人，你樣會餓死人啊！剛剛毋係乜，你落毋見吧，你家不就會餓死了樣啊？你家都會餓死个人啊？Tangkap dua orang ada masuk berita live TikTok。頭先佢恁講kan，佢討个bukti啊，但佢討个bukti啊，講operasi哈，清楚有个效啊，哦有，有个效，个效𠊎發出分你看，𠊎打開分你看，你敢愛簽佢無？你敢愛簽嘴無先啊？你敢愛簽嘴？你看你會幾擺呐？還有講無呐？你敢愛簽嘴？你看你會幾擺呐？Emangnya你買啥？佢話講，這個dokter kerja sama。你幾多搣小利利的拉拉个dokter啊？這dokter用鐳去買買到無先啊？佢靠隻dokter啊，隻2、3M啊。你本事，你本事賠个dokter無先啊？你本事賠个dokter無先啊？Kalau你無本事吧，你莫講這樣去賠啊。麼儕本事買个dokter啊？曉無啊？曉買个dokter無用个呐？你係政府个，你係毋係私人个啊？你政府个醫院啊，毋係私人个啊，毋係swasta个啦，你negeri啊。你negeri醫院啊。你tambah啦，分人家tuntut死分你啊，該人家tuntut你，係無？你話𠊎cuman hanya交錢你，𠊎賠你賠啊，个樣啦，係你知道該兜人啊啦。該兜人無讓你人啊啦。Kau jangan，無讓你人啦。你樣死當人，兩日又落毋見啊，𠊎jamin你啦，最久啊5日啊。2日忒5日啊，最久就落毋見啊。係𠊎kan毋會講。𠊎毋會咯，你樣拉茶吧，𠊎笑對你。𠊎笑个，你樣拉茶講話啊。佢面頭佢係恁真个講出來佢話。Padahal佢係搣小利一個，一個這個一隻pemimpin daerah啦。佢搣小利這個喊到，這個rumah sakit umum啊啦。佢搣小利這個rumah sakit umum啊。佢kan毋知。喊𠊎交錢你隻電子人啊，電子人个交錢你。所以恁多人會賠名字个，賠名字先用个認真了，kawan。煩啊啦，毋怕獨輪嘴舌啊，會無獨輪嘴講啊。Kalau bagi𠊎係，𠊎anggap你講空話啊。，𠊎摎你講空話，kata你kan吂識陪過這兜太太，樣形啦，陪名義陪太太啦。因為你連這人𠊎都無時間你講到恁樣形啊，𠊎摎你講到恁樣形，你又講分明啦。因為你無讀書个人啊，你無讀書个人啊，𠊎毋需要摎你講。Apa yang saya bicarakan untuk hari ini sampai esok pagi yang saya jelaskan, kamu juga tidak akan pernah mengerti, ya. 你吂分明。到該下，到該下有一個panggilan untuk分你啊，你正知哦，𠊎正錯樣呢。該把忒慢咯，電子股。該人就分你搣到無結無煞樣呢。該你乜可以去个樣。你乜可以去。毋係𠊎講个係，𠊎講个係實情个嘛。還無人𠊎話毋會搣你个嘛。係𠊎愛哪裡proses將你tambah啦，話分𠊎聽搣啊。分𠊎聽搣啊。Tapi𠊎搣到你嘛無用个，你無理由陪。你嘛恁細做，恁細做啦。有無？今日𠊎問你一kawan。啊，每隻人曉本事，就這個dokter Indonesia kerjasama untuk membodohi netizen啊，有無？吂有時間，berarti kan阿龍親。佢tuding ada, tuding咧kan還無menuduh dan juga memfitnah dah. Memfitnah, tetapi kan dokter𠊎寫下到，𠊎寫下到警察，𠊎寫下到，你tambah啦，𠊎去尋你，你落毋見啊？你本事陪無啊？你無本事陪。Jangan kata Sinar Fung. 本事陪無啊？毋本事陪。你tambah啦，又無去陪。買東西你又無个人啊。該波八木橋啊，就你還無本事買啊。你爸你姆傳下分你，你樣有份好做个人啊。你樣有隻爛波八啊。你樣有隻爛飯包啊。你樣有隻爛布殼好吃个人啊。該你翹過四阿公个人，還講大話，還講雄話啊。你tambah啦，乜真嘛，佢𠊎你都大電子股啊。你乜能啊？你乜能人啊？Mungkin你講話恁強講啦，你講到理由啦。你講出來話，吐吐舌舌，你不應該衰過你啊。Seolah-olah咧，你都korban dibully啊，樣啦。Seolah-olah咧，你都adalah salah satu korban yang dibully dari netizen啊，樣啦。Jadi𠊎話毋會，sebenarnya話𠊎講你話，𠊎就心碎。𠊎講你有幾百面了，𠊎就恁衰。Sama saja。Sama saja咧，𠊎分你隻panggung啊啦，分你隻panggung，sehingga該兜人能曉衰過你樣啊。該兜衰過你个人咧，坐到話，望見佢目珠吧，阿命。該兜个衰過你个人咧，佢目珠吧，阿命，katarak。你知katarak kan？Katarak生白目啊。該tambah啦，望擺到今日請騙人騙到笑个人啊。佢不然啊，你做麼个擺行山時，行山時一山个人家相拗啊。行山時一山个masalah。買車，買幾擺又買到笑啊。無个人買分佢个，又哪買到笑啊？還有買？養條狗還哪買个人啊？養條狗還哪落紅包落下个人啊？你仰幾擺面？啊，兩公婆都行了，這樣形个，兩公婆都行了，要騙出个啊。Tampalak無modus，佢無modus人，cuman佢大騙出公公啊。Tampalak毋會modus kawan。Tampalak好人。Tampalak好人，佢毋會modus，tapi佢大騙出人啊，大騙出公啊。念佢敢上阿lift無？念佢來上拉拉尋𠊎，係佢敢上拉拉尋𠊎，等𠊎開做阿公啊！𠊎燒三支香个啦，lift片來啦，𠊎當天𠊎開做阿公啊！佢敢來尋阿龍親來啦？你仰會幾擺面𠊎驚你？你愛幾百遍，𠊎驚樣啦，𠊎坐驚啊下亂分分个風氣咬到啊。𠊎過驚啊下亂分个風氣咬到，bagi𠊎你tambah啦，你臭燒門啊。你這biasa个沙个冷飯个臭燒門啊啦。Biasa𠊎那養鴨个啦，養鴨个放个。佢毋敢來，你得佢得恁多，佢毋敢來。你下話佢，你也袂得去，兄弟做擺个花龍花鳳啊，拿出个毛筆來啊。Tampalak挷桶，个毛筆大過天火球啊！你到台灣，佢一下把，花仔飛走10條啊！做做15條，頭15條，飛走10條，个毛筆也出了飛走10條。第二下个毛筆燒會出，上下去又飛走五條啊！个毛筆咧大過天火球啊！啊，尾人挷桶，挷桶个毛筆像大天火球係佢个，識Tampalak呀。个花仔面本佢用个布篾去擂擂擂一散係啦，會花龍花鳳花笑啊！最先往擺佢變白啊，這下个變白了咧花龍花鳳啊，賣東家花葫蘆啊！寫符，寫符寫皮啊，寫符咧，寫符寫皮啊，寫毋到个骨啊，个骨佢寫毋到。你仰會輸啦？你仰會輸你吐到啦？Bagi𠊎忒分錢啊！Bagi𠊎你吐仰會輸啊？忒分錢，該自家都跳了个大海浪个人啊，過哩大火圈个人啊，自家都上了天堂个噴燒个人啊，你仰花本啊弄清看，你忒分細做个bagi𠊎。還有個大支毛筆無啊？該自家毛筆燒會出吧，像个短筒个大支啊，你樣像个天火球个大支啊。佢毋敢來，你帶一隻小窟啊，佢毋敢來啊，佢敢來，paling用个酒先無該上，𠊎無食酒，佢毋敢分𠊎上个lift。頭先無有看个lift啊，先講，哦，講你咪幾百多，叫𠊎對𠊎老婆走。𠊎對𠊎老婆走應該啊，你𠊎母啊，懂無？你𠊎母啊，𠊎對佢走，佢走啊，佢轉个妹母个爸个母啊。Tapi佢對个老婆走，个老婆對會弄幫人啊。對轉去坤甸啊，走去坤甸去講孫个，講孫个菜做status啊。一飯，一餐飯啊，一日無本事煮个人，你Tampalak啦。一餐飯啊，一日無本事煮个人啊，一杯咖啡你無本事沖个人啊，一盤飯啊，一日無本事裝个人啊，一樣樣。裝飯一樣，一樣沖咖啡一樣，一樣煮麵一樣。像𠊎做到，𠊎做到佢个飯婆，老鼠藥啊！老鼠藥啊，放放出來啊，你食食死你啊，你食Tampalak啊，你本身無用个，你食佢个樣啊。你个樣食佢啊。你生到吧，有个大罪。已經你生到今晡日吧，你生到今晡日。Tuhan mang bertobat个人啊，mang bertobat个人啊，jadi你吧，你慢時間个啊，一罪吧，你騙人啊，緊騙緊多啊。𠊎驚个天地無接受你个死仇啊，个天个地咧，毋曉接受你个死仇啊。你大罪臨身个人啊，你姆也分你激死个人啊。你姆分你激死，做鬼人餓死啦，做鬼又很餓死个人啊。𠊎驚買，啊，買隻平平啦，買隻貨去轉Tampalak買。可以上个lift裡啊，可以同𠊎講啊。食飽佢慢慢來恁英雄咯。食飽，會痛人，會打人，會殺人。你拉拉公司山分下手，分下手，全部人分你痛死手个人啦。Bodak long udah. Meh. Nung. Udah tobat belum? 這毋係講masalah tobat毋tobat kawan。這毋係講membahas tentang masalah tobat ya。這membahas tentang自家喊到這kredikan啊。Tobat，tobat了，愛自家當上帝，愛佮天上帝，人有tobat个無tobat个，毋係人來kritik。Tapi𠊎 kritik，𠊎 kritik untuk dia tabalak ya. Ya, karena dia kayak 𠊎知道，karena ya，你自家kan live，在這个 media live ya. Jadi佢live出來ya, dikarenakan佢有講到𠊎，ya，𠊎 membalas 到轉itu hal yang biasa kawan ya. Itu hal biasa. Tetapi kalau係講 masalah tobat 个東西，ya, tobat itu ya tergantung dari自家 perbuatan, tergantung dari自家 pemikiran, tergantung dari自家个人做出个。像𠊎毋需要兩萬tobat。如果𠊎話，𠊎毋需要兩萬tobat，𠊎都無行到這兜樣个邪邪術術个，無行到這兜邪邪術術个，無行到這兜樣騙騙撮撮个啦。𠊎毋需要兩萬tobat啊。這个dosa啦，kalau𠊎會做壞啦，𠊎會擔，𠊎會頂，𠊎會當，𠊎會比，𠊎會徛，𠊎會開个樣个，kawan。Karena dia𠊎講到𠊎恁好，di saat itu，自家行到該條路，自家知時候啦。就自家行到該條路个知時候啦。Hanya愛記得𠊎樣知了樣。啦，哦。Jadi人乜有vonis𠊎，人有vonis𠊎untuk今晡日韶早ataupun後日。Cuman自家考慮个live kan hanya自家曉untuk dikritik。Tampalak佢个成功，佢敢來，陳立峰，佢敢來。Tampalak佢敢上𠊎這个live啊，𠊎敢佢1000个再1000个無合啊。𠊎敢佢1000个再1000个無合啊。不再lagi攏講，哦，你放電來，𠊎再𠊎會分啊，𠊎會分Tampalak，喊佢兩公婆一千啊，𠊎會分𠊎再啦，𠊎喊佢兩公婆一千𠊎再啊，分佢1000無啊，一儕1000个下卵佛，一儕1000个再頭啊。𠊎再分出來啦，𠊎再分Tampalak1000个。Tampalak 1000 tu sebenarnya𠊎恁berat hati, kawan. 𠊎恁berat hati dia untuk分Tampalak 1000。Tapi佢強juga啦，好啦，毋做咩啦，好，佢無牙齒，無牙齒啊。Jadi無牙齒，千嘴千就頭啊。毋會分佢牙，毋會分佢牙扳落，扳落，樣呢。Jadi个嘴頭毋會分佢切到綠皮綠皮樣。係，那係Tampalak memang cocok，過cocok哦，佢个千嘴啊。Tampalak恁cocok，係吧？無牙無牙个，佢cocok个。Jadi毋係貓，佢毋係呢啲，毋係呢啲講價下又講無到見手了呀。我就講，毋知麼東西哦，𠊎會分佢gaji啊。𠊎分佢gaji个，pokoknya𠊎分佢gaji。佢分面了，daripada食啊飽，佮番婆人相拗了，其實過cocok个千嘴啊。𠊎看个人嘛，memang佢有恁樣bakat个，bakat千嘴bakat啊。Tampalak有bakat哦。𠊎看，𠊎看啊。你問佢愛嘛，kawan啊？你問Tampalak个千嘴嘛？千嘴係講千嘴，一隻點鐘5萬盾，係講一日，係講佢千來有8隻點鐘，或者一日要400千。你問佢愛無？佢敢來，佢敢來哎。佢敢來哩啦，佢話自殺了，kawan。佢來哩，佢來哩自殺也無用死，樣个啦。你問Tampalak，Tampalak你自殺也無用。你也食了無啊？毋好食恁醉哦，係吧？毋會，毋會講。Tapi malam minggu係cocok係，佛Q datang佢敢來，佢敢來，係Tampalak敢來。該本日𠊎Hasan佢樣aja。𠊎Hasan佢樣aja。𠊎講佢聽，𠊎也毋會，毋會，緊敢去，佢个屋下lift。𠊎Messenger佢，你知樣無啊？叫阿龍錢，佢無點講，借鐳上勢吧。Nanti gorengannya. Nanti, Nanti mau sih. Ngomongannya ke mana-mana,毋會。Pokoknya𠊎 khusus 這 malam minggu 啦。這 malam minggu 啊，𠊎 khususnya 啦，𠊎 live 啦。Untuk 分Tampalak个。分這Tampalak大片出公公个啦。Jadi佢吧，無頭路做，佢無頭路做，佢無生事做啦。Jadi𠊎分佢一個頭路啦，念佢个龍錢錢嘴一樣。佢做做惡夢啊，去了，佢這个生事做到了，daripada FB裡點騙出樣啦，騙騙出出了，佢毋會modus，tapi佢騙出樣啦，念佢个錢嘴一樣。念Tampalak來講个錢嘴啊。頭先佢makanya kita membahas tentang𠊎不嘴kan。Berarti佢先念𠊎錢嘴人嘛，makanya佢membahas tentang不嘴生事。Mungkin dia念錢𠊎嘴到。分佢錢上輪，毋會做麼个啊？分佢錢上輪，jadi𠊎分佢鐳到樣，一隻點鐘分佢5萬盾。Kalau佢錢，tapi佢係會愛哦。因為這下佢kan juga意思講到，對，意思講，呀，daripada吂麼有工作好做啊，山口洋，叫山口洋恁難尋工作做了哈。佢吧毋會做這兜重重个事，jadi係講錢嘴生事kan，佢kan毋會恁重，毋會恁重啦。Jadi喊佢个阿龍錢錢嘴樣啦。Jadi係講錢到，無mungkin忒便宜啦吼，5萬盾一點鐘，100千一點鐘樣，100千一點鐘啊，錢2點鐘咪有200千樣。你啥得已經敢來？Tampalak。該Tampalak佢敢來𠊎live樣啦？佢哪佢樣死樣个啦？哪佢樣死佢敢上阿龍錢个live來，untuk來，佮阿龍錢berbicara tentang hal yang sehat。佢無食酒人，佢比𠊎又講sehat个人啊。𠊎kan食酒，無佢講𠊎酒醉啊。阿Lisa每日落水啊。這搞白頭係毋係講masalah買啥个事話講。日本啊啦，係講日本樣搞白頭个啦，berarti佢敢死對，you know。食忒。Kalau hisab 24 jam, tekor kamu long bayar. 無錢恁久，𠊎敢無錢恁久，𠊎無分佢錢恁久。阿媽，該分佢錢恁久啊，該最頭分佢錢無合，該合分佢錢就有2萬啊，該乜無年頭了哈。錢1點鐘可以啦，係講1點鐘分佢兩百五千啦，錢1點鐘兩百五千可以啦。Jadi係講錢恁久，錢24 jam，錢係無夠啊，無夠哦。錢了，該最頭mungkin分佢錢了，佢合六抽，佢合六忒平啊啦。過來該燒出抽了，無燒出了啊。Jadi乜錢有錢1點鐘好啦。錢1點鐘，1點鐘兩百五千个樣啊。你問tambah來無？你問tambah來个錢追無？ Nanti ada waktunya berubah lungko. Hai Naisa, nanti ada waktunya berubah lungko. Hai Naisa, hai ngai ya hai. Ti mai sa ho Li Kim. Li Kim, Li Kim, hai Naisa ho Li Kim oh. Oh. Oh, Li Fo. Li Kim. Li Kim為啥啦？係玉妹老妹到啊，你阿姐到哪啊？Mungkin你阿姐到哪吼？𠊎，咩啊？Uang Bali mau na. Adik玉妹，哦，係呀呀呀呀，selamat malam，姐。Sebenarnya𠊎kita sama sang saja. 𠊎 biasa 𠊎 juga 恁閒看佢个live吼。𠊎 juga 恁閒看佢兜儕live，𠊎 juga 毋識去講佢兜儕係哪儕哪儕。Ya. 𠊎 juga 佢兩儕兩姊妹，𠊎 juga 無麼生事啦ya kawan ya. Ya, dikarenakan ya. Tapi ya, 你兜自家kan兼netral个生事哦，自家無講聽平聽義，幫七毋幫八，自家愛netral berdiri di atas garis tengah ini nah. Jadi像這老哥，𠊎 juga 無講愛講壞佢个。𠊎 juga 無講愛看衰佢个樣个。Tapi 成下佢講壞忒分berlebihan个樣个，berlebihan dalam arti ada，無辦法人理，無辦法人討，無辦法人親个樣个。Sehingga 成下𠊎會走出來會講佢个樣个。啊，所以你兜，這个masalah个，這个masalah係這了。這个masalah係仰般咯，kawan？𠊎毋係講，𠊎毋係鬧个人啊，你聽真个，𠊎真無，𠊎人無鬧人啊。啊，saya咩？Saya，你咪看毋識了。Kan，哦。𠊎HP定知道啊，定知道啊，定个layar知道啊。定个pecahan layar知道啊，看樣斷節斷節个無，个komentar kawan。有兜𠊎看識，有兜𠊎看識，佢上個當過个看識咯。係佢會電腦爆个layar來啦。因為佢爆个layar咧，基本个線樣炸到炸到炸到樣啦，jadi樣斷節斷節斷節啊。係講你有鐳，有人講也會；係講你無鐳，分人看衰。啊，你去見上，就saya，這讀毋到你个啦，這讀个saya你个。啊哈，啊哈，你都愛分明。係講你有鐳，有人講也會；係講你無鐳，分人看衰。Dah cewekmu maksudnya lungko, oh, dua, bukan, oh, dua cewekmu. 對頭， Ke tempat tato kah lungko enggak? Main ke tempat Tony tato kah? 𠊎恁久，佮Tony tato都佮𠊎往擺細細共下尞个人呀，kawan呀。Kalau你知呀，kalau你知。Ya, dikarenakan自家Tony tato个人juga毋會毋好，恁好个人。𠊎嘛細細佮佢尞大人，佢juga佮𠊎半多歲人啊。Tony tato啦，佢佮𠊎半多歲人。往擺𠊎吂做bengkel，佢先做bengkel。叫佢擺簡單，去演算个，叫學bengkel無費个。每個禮拜話，𠊎請佢打bola樣，Tony tato啦。所以𠊎juga，佢哩𠊎juga毋識bully佢，因為𠊎知佢𠊎盼啊樣啦，𠊎盼啊啦。Ya, karena自家佮佢共kampung个人啊，satu kampung。佢，mungkin𠊎兄弟姊妹佢識手樣啊，恁多佢知个樣啊。你佢juga，佮𠊎juga𠊎就毋識有麼masalah樣啊。𠊎biasa sangat-sangat有去个。阿龍sudah mau komen pelan-pelan. 咩mabuk kawan。𠊎HP layar爆手啊，面手啊。𠊎HP layar啊，恁樣爆手面手啊。所以頭先𠊎無有講出分你儕看。Mungkin話你儕都講𠊎有讀書樣啦，𠊎捌無有讀書。𠊎有讀書，做麼个佢定著到啊？定个layar樣爆面手啊，tapi這HP還強，算到還強了。還曉立啊，𠊎面到juga寫手了，哦，無變哦，寫手，𠊎敢講很差。Jadi𠊎用个HP電筒來開用放了，大下个路个，𠊎敢路个水，路个水差大一點了。這个欠啊，跌下樣，跌下了，人蹲下蹲个HP落了，用蹲面手啊。𠊎拿開哦，𠊎HP無用个咯。𠊎這班个layar，請个無多少啊。你用𠊎這HP敢無个lapisan pengaman啊了。你無用，還吂你還曉用，還強勁，你還真強。你个東西毋會heran，kawan。該你講像該幾多儕樣形，該自家擺簡單還恁久。該往擺自家做師傅子个啦，自家都佮佢儕kumpul个人。該落擺到往擺到佢，𠊎毋識佢，𠊎juga識佢。𠊎juga毋識來bully佢，𠊎juga毋識來講佢个樣个啦。Kenangan dari es bos telur jangan buang. Oh, lihat meo. Lihat ngai fan mai ko ya, kawan. 該隻HP吧，該至少佢頭先講，𠊎壓到，𠊎用个破刀剁剁斷兩隻啦。𠊎分人家激到啦，𠊎就分人家激到啦，𠊎那剁斷啊，剁斷兩隻啦，該HP啊。該sebenarnya你來講咧，還無該隻時候啦，該隻時候，呀，自家窮人難奈富人好樣个呢，你聽講。這窮人啊，奈人家毋好啦，幾多儕講my boy，呀。𠊎 pamit dulu，下來龍哥，𠊎 最龍哥ya, ya 感謝你 sehat selalu, Tuhan memberkati kita semua sepanjang hari, sepanjang bulan, dan juga sepanjang tahun, 身體健康 semuanya ya. Ya, 感謝多多 atas 你个 kehadiran 在這滴 live 裡ya, kawan ya. Tetapi 自家吧，𠊎無講你兜儕ya, yang penting intinya，𠊎對人嘛 hanya bersangkutan 个樣形啦。Bersangkutan dalam arti，該个人成个落，𠊎應該成个轉來樣啦，namanya 个 FBH。Ya, itu hal-hal biasa lah, kawan ya. Selamat 無，Minggu電子龍，麼儕？哦，這小靈天。這小靈天真真个。Malam Minggu電子龍，樣个。𠊎係吂熄電來呢時。𠊎吂熄電，起電呢時了，小靈天了。Tapi𠊎有起電呢。但分𠊎電來呢啦。該鋪了呢行路吧，騎騎巴巴了樣。𠊎感謝明日啦，加日吧，過了半日啦，都日日𠊎啦。但分𠊎電來呢啦。係你先𠊎電子龍袂使啦吧？Tapi都過了半日𠊎電來呢啦，你行路啦，tetap騎騎巴巴呢。呀，會做麼个呀？就有一日啊，你分𠊎電來了啦。𠊎也明日啦，爬出，過日行路啊，騎騎巴巴樣。摎師傅點學行樣啊？往擺𠊎姆也係在上山歇到，聽佢發到真實恁在講。往擺上山無麼个工作好做，每日在割樹蔭佮打禾。在上山歇到真實係淒涼，割樹蔭，每朝晨䟘做床，恁冤枉像𠊎姆往擺娘，每日睡爛車，佮吊當爛眠床。真實淒涼，生到像𠊎姆往擺，為爛沙籠腳吂識著鞋。日做夜做，為了𠊎恁多姊妹弟。𠊎姆个命水真係壞。無若倈若妹下日又過好，阿媽老係講會毋曉做，𠊎兜儕也會來服侍你。阿媽个恩義，𠊎無本事還佢。講啊，手甲愛手甲布布啊。往擺𠊎姆也係在上山歇到，聽佢發到真實恁在講。在上山歇到，無麼个工作好做，每日在割樹蔭佮打禾。在上山歇到真實係淒涼，割樹蔭，每朝晨䟘做床，恁冤枉像𠊎姆往擺娘，每日睡爛車，佮吊當爛眠床。真實淒涼，生到像𠊎姆往擺，為爛沙籠腳吂識著鞋。日做夜做，為了𠊎恁多姊妹弟。𠊎姆个命水真係壞。無若倈若妹下日會過好，阿媽老係講會毋曉做，𠊎兜儕也會來服侍你。阿媽个恩義，𠊎無本事還佢。自家阿姆了，無奈拍高飛啊！自家阿姆了，無曉分恁多了，分少少佢會做麼个？無奈拍殺，無奈補給，無奈激到佢死啊！你通知啦，Tampalak。你阿姆就你奈激到佢死啦。𠊎雖然𠊎毋係恁有用个人來啦，tapi𠊎話，會處𠊎就愛，𠊎細細𠊎出門做事个人咯。𠊎細細啦，𠊎都好講路上个大人啊。毋係𠊎爸𠊎姆無本事養𠊎啊，tapi𠊎愛，𠊎有隻个毛啊，恁樣形啊。𠊎爸𠊎姆本事養𠊎，因為𠊎話，𠊎生生𠊎有隻jiwa perantau个人啊，你係問jiwa perantau啦，𠊎細細𠊎聽聽。有啥話還裝若姆份嘛？𠊎話路上个大哦，𠊎路上个行哦啊，有啥怕若爸若姆無口啦，𠊎路上个行个人哦。𠊎去見天啊，𠊎去見人啊，𠊎去見伯公啊，𠊎去見仙啊。到有啥日作苦啊，日時有咧，日病人都來咧，𠊎上天頂噴燒爐。有啥學打無筆个咧，𠊎上天頂去，𠊎去噴燒。明白無？明白。想到往擺，𠊎還翹个志氣，分人看像一堆屎。想來佮人借鐳，借來買米，還無人家借分你。寄來驚自家無本事還佢，因為𠊎阿龍無錢子。想來去巴塱，order兩个糯米，還無人家order分你。人生係生到翹，就當多苦，真係走無路。人生係生到翹，就當多苦，每日在娘在床臥肚。想來鄉親，戚親戚親來對𠊎走。𠊎當毋係一條狗。為了錢財來佮家庭分開，𠊎个目汁流下所毋開。𠊎聽吾妹叫吾个面翻開，𠊎也毋曉講麼話。薄下日𠊎也會轉又來，𠊎會寄鐳分你恁多子哀。𠊎來出門去做，來討飯去做，𠊎也毋會想恁多。為吾番婆細貨，𠊎來出門去做，𠊎也毋會多煩惱。Futkyu ini semangat amunisi mai tai ji bai no. 這个山道阿公真真个，這樣个Santo Agung，𠊎毋係講騙你个。賺佢幾多鐳？賺佢幾多鐳啦？佢開麼大白燈，佢會重複佢無？Kalau minum jangan live lah, Lungkau. Kalau minum jangan live lah, Lungkau. Oh, 𠊎唱條歌分你聽。Santo Agung咩西？Imlek punya咩？Udah habis. 無本事叫𠊎讀書，三餐煮飯還撈番薯，著个衫褲像爛布，像𠊎往擺最菜哥。每朝晨䟘起，𠊎跈吾姆打禾叢。嫁个臭燒飯，𠊎也食盡恁多。一斤斤半日，還無有過好。Mek, roomnya Akil yang kasih gue mereka barang sih. Soalnya artis terkenal semua. Hai, 你阿Q恁多隻啦。最衰个阿Q啦，係列電子龍啊，最衰啦。最衰个阿Q啊，係列電子龍啊。係講𠊎毋會衰到，你白地𠊎買佢啊，你白地Santo Agung𠊎買手佢啊。𠊎買手佢啊啦。切𠊎過衰啊！你最，該兜阿Q啦，10個隻阿Q，11隻、12隻。11隻、12隻阿Q。Cuman啦，mungkin dikarenakan ya. Karena kita dilahirkan dengan jalan yang berbeda, takdir yang berbeda ya. Dilahirkan dari rahim yang berbeda ya. Hai講𠊎毋係最衰个阿Q啦，𠊎買手佢，你白地Santo Agung，你个金有幾多，𠊎買手佢。100 kilo𠊎買佢个金啊。Habis幾多5 pieces，5 pieces yang講到幾多10 gram，一塊10 gram樣啦。𠊎一下佮你買哇，𠊎佮你交換你个金啊。你毋使要你FB裡post，毋使要post sedikit，買有cerita去啦。𠊎langsung佮你買手佢个金啊。𠊎講，Hello，Santo Agung，你个金賣分𠊎。你毋使要个post，毋愛post，你佮𠊎做頭路。自家兩儕kerja sama，幾多kilo你个金？𠊎langsung買5 kilo，5 kilo啊。隻禮拜買你5 kilo啊。搞笑無kawan？買5 kilo，5 kilo你个金啊。剛剛鐳多定下來，𠊎知會用啊，𠊎變sultan啊。𠊎變sultan啊，𠊎會買一滴滴來。𠊎就買5 kilo，5 kilo啊。你兩班自家滴用你个金條樣講，毋知幾多買東西來paket，paket，毋知買東西愛接kucing啊，接tikus這樣形。𠊎買手啊，該你perusahaan𠊎買手啊，你白地買啦。Paling sukses di antara semua阿Q paling好命，nggak perlu kerja makanya. Makanya. 到你龍Q，你列電子龍Q啊，到佢sukses啊。到佢有sukses，佢langsung佮你買金，佮你交換金的，5 kilo，5 kilo隻禮拜啊。Langsung買啊，買ton啊，買kontan啊。Orang kaya, bukannya mau olok-olok. Cok orang kaya. 𠊎看你恁難買啊！ 𠊎看你恁難賣啦，𠊎看你金恁難賣啦，你這放个cerita，放去，你幾多，你个幾多karat个金？99 koma毋知幾多樣啦。Jadi，愛賣幾多鐳个金？人是難放工，𠊎驚你分人搶啊！𠊎驚你分人搶，你無奈post啊，你無奈post，你是奈post。𠊎驚啊，你分人家intai，你分人搶，𠊎共你賣手个金啊！Jadi𠊎曉jaga到你个keselamatan你知啦，𠊎共你賣手个啊。𠊎樣kan做一個hal-hal yang baik kan。Tapi講𠊎多鐳，𠊎多鐳，你多鐳，𠊎多鐳，𠊎共你賣手个啦，你毋點post。Jadi你出門嘛，毋會was-was樣啊。像你樣做生事是真𠢕。𠊎乜吊你啊，山東阿公，像你樣做生事最𠢕人，bagi𠊎。Bagi𠊎咧，你做生事最𠢕人啊。你吧，mungkin𠊎毋知你个strategi啦，乜行到了。Tapi bagi𠊎，你最𠢕人做生事，最ceroboh个人啊，最一ceroboh个人啊。你吧驚人毋知你做頭路个人啊。Jadi kadangkala dia maut menghadang吧，你還毋知樣个。有人本身menyusun一隻rencana，樣呢，merencanakan segala sesuatu，佢等你去，等你轉啊。該至少咧，你分人搶你啊，你分人家殺啊。你是咩啦啦啊，該是大地方啊，kawan。𠊎共你賣手个一隻金。Jadi你是post个。你post出去吧，sebenarnya吧，你tersaing到，該兜个pengusaha besar啊。該兜pengusaha besar啊，karena你有鐳人，有鐳人嘛，毋係單淨你自家單儕。你世界上有鐳人咧，毋係單淨你自家單儕。Lu kira bawa pulang itu semua kan toko kali。這世界上吧，有鐳人吧，毋係你單儕。有一部分人吧，毋甘願樣形啦，你試試啊。Makanya，𠊎多多鐳吧，𠊎毋使喊你post你个金啦，𠊎共你賣手个。賣手个，一禮拜𠊎賣五個咯，𠊎賣手个。𠊎賣手个你金啊。多鐳人，真正多鐳人，佢無pamer咯，你相信無？真正多鐳人啦，真正hidup berkecukupan, hidup dengan mewah人，mempunyai segala-galanya dah。該1 gram金佢毋敢pamer。1 gram金aja佢毋敢pamer，毋係講pamer幾多pieces，幾多pieces樣啦。𠊎共你賣手个啊，𠊎驚賣。早早𠊎去鋪頭个撿𠊎个dollar𠊎撿手到來，𠊎賣手个啊。共你白个𠊎賣手个啊。Tampalak𠊎帶去，𠊎帶去unit khusus掃這sampah桶，掃个金水啊，掃金水啦，掃金水，拿出个金水，Tampalak。𠊎買頭路做，該掃个金水分佢自家單儕啊。Cik Long sekarang aja belanja online kelas. Gua dijaga. He,你用dijaga。你memang dijaga, tetapi驚怕另外一時候咧，你佛Q會搶你啊。該擺你佛Q會搶你，乜買使搶你，你佛Q啊。Cukup sebut nama Tampalak berani。𠊎就驚你話sebut到个名咧，你佛Q啊，去搶你，該還無senjata makan tuan啊。你都你袂驚恁樣啊？你袂驚恁死吂恁樣咯？你識阿Q人話，該你阿Q搶你啊？其實白白你都叫是白切白切啊，你還是幾多號了？28號，28號啦。這係tanggal 2啦。你會知哇，kawan？佛Q了，8787啊，買幾百敢做呀？佢會講，佢會講買東西。Sekarang mau judi aja, mau jual. 買jurus咩？讀毋到啊，讀毋到，你comment讀毋到。佢个肚个包啊，得來啊，得得。還講佢袂肚个，佢翻上，翻上，翻上，等佢翻上个翻讀。等佢翻上，上好來。無買好磅个啦，磅了硬啦。無買好磅个啦，磅了買。磅了semut panggang啊。你愛食了買啊？愛食了啦。愛食了啦。這硬啊！這硬好食个硬，專門叫生的。這硬啊，好食。用燒燒啊，佢都好食了啊。這垃圾用又甜質甜質，夠香。